އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބެލުންތެރިންނަށް މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮ އެދުންތައް އަރިސް ކުރަމުން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ޒުވާނުންނާ ގުޅުން ހުރި ހާއްސަ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ. މިނިވަންކަމުގެ ވިންދު ޒުވާނުންނާއި މާދަމާ. އަޅުގަނޑުމެންގެ މިއަދުގެ މި ގައުމު މިނިވަންކަން މަތީގަ ހަމަ އެގެންވެސް ދެމި މި އޮތީ އަޅުގަނޑުމެންގެ ކާބަފައިން ކޮށްދިން ވަރަށް ގިނަ މަސައްކަތްތަކަކާ އެކީގަ. އެ ބޭފުޅުންގެ ވަރަށް ބޮޑު ގުރުބާނީއަކާ އެކީގަ. މިއަދު މިނިވަން ގައުމެއްގެ ގޮތުގަ ނުވަތަ މިނިވަންކަމާ އެކީގަ އަޅުގަނޑުމެންގެ އާބާދީ ކުޑަޔަސް ވެސް އަޅުގަނޑުމެންނަށް މި އުޅެވެނީ މި ގައުމު އަޅުގަނޑުމެންނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ކާބަފައިން ނުވަތަ އަޅުގަނޑުމެންނަށްވުރެ ދުވަސްވީ ބޭފުޅުން ގެނެސްދިނީތީވެ. މިއަދު މި ގައުމު ބައްޓަން މި ކުރަނީ މިއަދުގެ ޒުވާނުން ނުވަތަ މިއަދުގެ ހަރު މީހުން. މާދަމާ މި ގައުމު ބައްޓަން ކުރަން ތިބީ މިއަދުގެ ޒުވާނުންނޭ ދެންނެވިޔަސް ރަނގަޅުވާނެ. ނުވަތަ މިއަދުގެ ކުޑަކުދިން، މިއަދުގެ ޒުވާނުންނަކީ މާދަމާ މި ގައުމުގެ ހަރު މީހުންނަށް ވާނެ. އެހެންކަމުން ޒުވާނުން ގައުމާ ދޭތެރޭގަ ދެކޭ ގޮތަކީ، ގައުމުގެ ކަންކަމާ މެދުގަ ވިސްނާ ގޮތަކީ، އެއީ ގައުމުގެ މުސްތަޤްބަލް އޭގެ މައްޗަށް ބިނާވެގެން ދާނެ ކަމަކަށް ވާތީވެ، ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. މި ޕްރޮގްރާމުގެ ބޭނުމަކީ ޒުވާނުންނަށް ހާއްސަކޮށްގެން މި ވަކި މައުލޫތަކެއް އަޅުގަނޑުމެން ވަނީ ކަނޑައަޅާފަ. އެ މައުލޫތަކުގެ މައްޗަށް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލުން. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ތިން މައުލޫއަކަށް މި ޕްރޮގްރާމުގަ ވާހަކަ ދައްކާލާނަން. މައުލޫތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމުގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ވެސް ހަމަ ދެ ޒުވާނުން އިނގޭތޯ. އަޅުގަނޑާ އެންމެ ގާތުން ހައިތަމް ހަމީދު، ދެން ސިރުހާން ގާސިމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އަދި މިނިވަން ދުވަހުގެ ތަހުނިޔާ ވެސް ދަންނަވަން. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ތިން މައުލޫއެއް މި ގެންނަނީ. ދެން އެ ތިން މައުލޫގަ މި ރިޕޯޓެއް ގެނެސްދިނުމަށްފަހު ކޮންމެސް ވަރަކަށް އެއާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ އިނގޭތޯ. ދެން ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މި ތިން މައުލޫއެއްގެ މައްޗަށް ބިނާކޮށް ޕްރޮގްރާމް އަޅުގަނޑުމެން ގެނެސްދޭނީ. އެގޮތުން ފުރަތަމަ މައުލޫއަކީ ޒުވާނުންނާ މީސް މީޑިއާ. ދެވަނަ މައުލޫއަކީ ގައުމުގަ މިނިވަންކަމާއެކު އުޅުން. ތިންވަނަ މައުލޫއަކީ ގައުމު މިނިވަން ކަމަށްޓަކާ ޒުވާނުންނަށް ކުރެވޭނެ ކަންތައްތައް ނުވަތަ މާދަމާ ހަމަޔަށް މި ގައުމު ގެންދިއުމަށްޓަކާ، މި ގައުމު މިނިވަން ގައުމެއް ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން. އެހެން މިހާ ހިސާބުން ފުރަތަމަ މައުލޫއަށް ޖެހިލާނަން، އާދެ، ޒުވާނުންނާ މީސް މީޑިއާ. ޒުވާނުންގެ 95 އިންސައްތައަކީ މިއަދު އިޖްތިމާޢީ ވިއުގާގެ ކޮންމެވެސް އެއް މަންސައެއް ނުވަތަ އެއް މަންސައަށްވުރެ ގިނަ މަންސަތަކުގަ ހަރަކާތްތެރިވާ ބައެއް. އެހެންކަމުން ޒުވާނުންގެ ފިކުރާ ޚިޔާލު ނެރެ ހާމަކޮށްލާނެ ތަނަވަސް މާހައުލެއް މިއަދު އެބައޮތް. އިޖްތިމާޢީ ވިއުގާގެ މަންސަތަކުގަ މިއަދު އެންމެ ނުފޫޒުގަދަ ބަޔަކީ ވެސް ޒުވާނުން. މި މަންސަތަކަކީ ޒުވާނުންގެ ހޮޅުއަށިތަކޭ ވެސް ބުނެވޭހާވޭ. ތަޖުރިބާކާރުންގެ ނަޒަރުގަ ދުވާލަކު 3 ގަޑިއިރު ނުވަތަ އޭގެ ދެގުނަހާ ވަގުތު އިޖްތިމާޢީ ވިއުގާގަ ހޭދަކުރާ ކުރުމަކީ އެންޒައިޓީގެ ނުރައްކަލަށް ހުށަހެޅުމުގެ ފުރުސަތު އޮތް ކަމެއް. މި ހަގީގަތުގެ މައްޗަށް ފުންކޮށް ވިސްނުމަށްފަހު، މުޖްތަމަޢާ ޒުވާނުންނާ މެދު އޮތް ސީދާ ސީދާ ގުޅުމަށް އެބަ ޖާގަ ހޯދަން ޖެހޭ. މިއީ އެންޒައިޓީގެ ހިޔަންޏަށް ހުށަނޭޅި، ތިލަފަތް ހަމަ މިންކުރުމަކުން ތިމާގެ ސިކުނޑިއަށް އޮތް ނުރައްކާތަކުން އެކަހެރިވެވިދާނެ ފިޔަވަޅަކަށް ވާނެ. އިންސާނާޔާ މުޖްތަމަޢާ އޮންނަ ސީދާ ސީދާ ގުޅުން ކެނޑި، ސްކްރީނަށް ލޯދީގެން ގިނަ ވަގުތު ހޭދަކުރުމުން، މިދެންނެވި ފަދަ ނައްސި ނަތީޖާތަކާ ޒުވާން އުމުރުގަ ކުރިމަތިލާން ޖެހޭ. މިއީ ހަގީގަތެއް. ހަމައެހެންމެ މީގެ އަނެއްކޮޅުވެސް އެބައޮތް. އެއީ އިޖްތިމާޢީ ވިއުގާގެ ސަބަބުން ލިބޭ މަޢުލޫމާތުން ސިކުނޑިއަށް ކުރާ ހެޔޮ އަސަރު. އިންސާނާގެ މަޢުލޫމާތުގެ ޚަޒާނާއަށް މިކަމުން ލިއްބައިދޭ ފައިދާ. އަދި ދެވަނަ މީހަކާ ހިއްސާކޮށްލާނެ ފުރުސަތު ނެތުމުން ބޮލަށް ބަރުވެފައިވާ ޝަކުވާތަކާ ފިކުރުތައް ކޮންމެވެސް ފަރާތަކާ ހިއްސާކޮށްލުމުން އެ ލިއްބައިދޭ ލުއިކަން. އެހެންކަމުން، މައިނަސް ކަށިގަނޑާ ޕްލަސް ކަށިގަނޑުން ވެސް ކުރެވޭ ބޭނުންތައް އޮންނަ ފަދައިން، އިޖްތިމާޢީ މަންސަތަކުގަ ވެސް ތިލަފަތުގެ ދެކޮޅު އޮވޭ. ދަސްކުރަންވީ ކަމަކީ، ވަކި ކޮޅަކަށް ބަރުނުކޮށް، ތިލަފަތް ހަމަ މިންގަނޑުތަކެއްގަ ހިފައިގެން ކުރިއަށް ދިޔުން. އިޖްތިމާޢީ ވިއުގާގަ ޚިޔާލު ފާޅުކުރަން އޮތް މިނިވަންކަން ވެސް އިންތިހާ. ވަންހަނާގަ ފޮރުވިގެން ހުރެ ކާކުކަން ނޭނގޭނެހެން ޚިޔާލު ފާޅުކުރާ މީހުން ތިބޭ ގޮތަށް ފާޅުގަ ބަސްބުނެ ޚިޔާލު ފާޅުކުރުމުގެ ފުރުސަތު ހޯދާ ލިބިގަންނަ މީހުން މަދެއް ނޫން. މިކަން މިހެން އޮތްއިރު ވިސްނާލަން ޖެހޭ ކަމަކީ، ފާޅުކުރެވޭ ޚިޔާލަކީ ހަގީގަތާ ޚިލާފު ދޮގު ވާހަކަތަކަށް ވެގެން ދާ ހިނދު، އެކަމެއް ރައްދުވާ މީހަކަށް ކުރާނެ ހިތި އަސަރު. އެމީހަކު އަޅާނެ ހިތި ކަރުނަ. އަދި އެމީހަކު އެކަމާ އުފުލަން ޖެހިދާނެ ތަކްލީފް. އެމީހެއްގެ އަބުރު ވެއްޔާ މޮޑެވި، މުޖްތަމަޢެއްގެ ކުރިމަތީގަ މީހެއްގެ މައުސޫމުކަން ވެއްޔާ މޮޑެވިދާނެކަން. އެހެންކަމުން، ހީވާ ހީވުމެއްގެ މައްޗަށް މީހަކު ބުނި ޔޯލަ ވާހަކައެއްގެ މައްޗަށް ބުރަވެ، ހަގީގަތް ތިމާގެ ތަރާދުން ނުހޯދާ، އަނެކުންނާ މެދު ހިތަށް އައިހާ ޚިޔާލެއް ބޭރުކުރަން ހެޔޮވެސް ނުވާނެ. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ޝުޢޫރު ފާޅުކުރުމުގެ ކުރިން، އެކަމަކުން މީހަކަށް ނުވަތަ ބަޔަކަށް ނުވަތަ މުޖްތަމަޢަކަށް ކޮށްފާނޭ ނޭދެވޭ އަސަރާމެދު ވިސްނާލަން ވާނެ. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮތް ފަދައިން މިކަމުގަ ތިމާގެ ޒިންމާއެއް އޮތްކަން ގަބޫލުކުރަން ވާނެ. މީގެ މާނަޔަކީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ނެތުމެއް ނޫން. ތެދު މަޢުލޫމާތު ދެފުށް ފެންނަ ގޮތަށް ނުލިޔެވޭނެއެކޭ ވެސް ނޫން. މި ބުނަނީ އިންސާފުވެރިވާ ވާހަކަ. އަނެކުންގެ އަބުރާ ޢިއްޒަތަށް އިޙްތިރާމް ކުރަން ޖެހޭ ވާހަކަ. ތިމާގެ އަބުރު ރައްކާތެރިކުރަން ތިމާ އެދޭ ފަދައިން އަނެކުންގެ އަބުރު ރައްކާތެރިކުރަން އެމީހުން ވެސް ބޭނުންވާނެ. އެއީ އެމީހުންގެ ވެސް ހައްގެއް. އެހެންކަމުން ސޯޝަލް މީޑިއާގަ ޒުވާނުން ރީތި ނަމޫނާ ދައްކަން ފަށައިފިނަމަ، އެކަމުން މުޖްތަމަޢަށް ކުރާނީ ހެޔޮ އަސަރު، ކުރާނީ ފައިދާ. އެއީ ޝައްކެއް ވެސް އޮތް ކަމެއް ނޫން. ޒުވާނުންނާ މީސް މީޑިއާ މި މައުޟޫގަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އިވިގެން މިދިޔަ. ހަމަ އޭގެން ވެސް ރާއްޖެ ބަލާލާއިރުގަ މީސް މީޑިއާ ބޭނުންކުރާ މިންވަރު މަދެކޭ ހަމަ އޭގެން ވެސް ނުދެންނެވޭނެ. ނުވަތަ އެ ފުރުސަތުތައް އޮތް މިންވަރު ކުޑައެކޭ ވެސް ނުދެންނެވޭނެ. އަޅުގަނޑުމެންނަށް މިއަދުގެ މި ހަގީގަތަށް ބަލާލާއިރުގަ ފެންނަނީ މީސް މީޑިއާގަ ހަމަ އެކި އެކި ޚިޔާލުތައް ފާޅުކުރަމުން ދާތަން. ބައެއް ފަހަރަށް އެ މީހާގެ އަސްލު އެނގޭ ގޮތަށް، އަނެއްބައި ފަހަރަށް އެހެން ނަންނަމުގަ އެއީ ކާކުކަން ނޭނގޭ ގޮތަށް. ވަރަށް ބޭނުން ވާހަކައެއް ހަމަ އެބަ ދެކެވޭ. ނުވަތަ އެމީހަކު ބޭނުންވާ ހިޔާލެއް ފާޅުކުރުމުގެ ފުރުސަތު ދިވެހިރާއްޖޭގަ އެބައޮވޭ. އެ މިންގަނޑަކުން ވިސްނާލާއިރުގަ މި ހައްދު ފަހަނައަޅައިގެން ދާވަރަށް އޮތޭ ވެސް ދަންނަވާލެވިދާނެ. ސަބަބަކީ އެއީ އެމީހަކު ބޭނުންވާ ވާހަކައެއް އެބަ ދެއްކޭ، އޭގެ ތެދު ދޮގު ކޮންމެހެން ހާމަކޮށްދޭކަށް ނުޖެހޭ، ބަލާކަށް ވެސް ނުވެސް ޖެހޭ. ދެން އޭގެ އަނެއްކޮޅުން މި ފަހަރެއްގަ މި ހުރިހާ ވާހަކަތަކެއް ދެއްކެން ޖެހޭނެ ކަމަށް ވެސް މި ގަބޫލު ކުރުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް އޭގަ މި ޒިންމާދާރު ކަމެއް އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވެނީ. ދެންމެ މި އިވިގެން ދިޔަ، މި ފެނިގެން މިދިޔަ ރިޕޯޓަށް ބަލާލާއިރުގަ ވަރަށް ބޮޑަށް މި ޒުވާނުންނާ މި މީސް މީޑިއާއާ ގުޅިފަ ހުރި މިންވަރު ފާހަގަވެގެން ދިޔަ. މި އެންމެ ފުރަތަމަ އަހާލާ ހިތްވޭ މިހާރު މި މީސް މީޑިއާ ކިހާ ވަރަކަށް އެބަ މި ގައުމުގެ ކުރިއެރުމަށް ނުވަތަ ހާއްސަކޮށް ޒުވާނުންގެ ކުރިއެރުމަށް މި ޒުވާނުންގެ ތައުލީމަށް މި ކިހާ ވަރެއްގެ އެހީތެރިކަމެއް ފޯރުކޮށްދޭތޯ؟ އަސްލު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖެއްޔާ މިހާރު މީސް މީޑިއާ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތުތަކާ މި އެކި ކަހަލަ އަނެއް ރާއްޖޭގަ ނުލިބޭ ކަހަލަ ވަރަށް ބައިވަރު، ކީކޭ ބުނާނެ، މިސާލަކަށް ސޯސަސް އެބަ ތިބޭ ނޫންތޯ އަނެއް އެކި ކަހަލަ އިންފޮމޭޝަންސްތައް ގެދަރ ކޮށްލާނެ ދޯ. އޯލް ދޯސް ތިންގްސް އަހަރުމެންނަށް މި ލިބެނީ ހަމައެކަނި ސޯޝަލް މީޑިއާ ތްރޫކޮށް އެންޑް އިންޓަނެޓް ތްރޫކޮށް. ރާއްޖެއަށް ގިނަ މައުލޫމާތު ވަންނަނީ ވެސް ހަމަ އެހެންމެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އިޓްސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ސޯޝަލް މީޑިއާ ނުވަތަ މި މީސް މީޑިއާ އަޅުމެން މި ކިޔާ، އޭގެ ފައިދާތައް ވަރަށް ބޮޑޭ. އެހެން ނޫންތޯ؟ އޭގެ ފުރުސަތުތައް ވެސް އެބަ ހުއްޓޭ ތި ފާހަގަކުރަނީ. ސިރުހާނަށް ފާހަގަކުރެވޭ ގޮތުގަ މި ކިހާވަރެއްގަ މި ޒުވާނުންގެ ކުރިއެރުމާ މި ކަންތައްތަކަށް، ނުވަތަ ވިޔަފާރިއަށް ބެލިޔަސް ވެސް ނުވަތަ ތައުލީމަށް ބެލިޔަސް ވެސް ކިހާވަރެއްގެ ފައިދާތަކެއް ކުރާ ކަމަށްތޯ ގަބޫލުކުރަނީ؟ ކިހާ ފުރުސަތުތަކެއް ހުރި ކަމަށްތޯ ގަބޫލުކުރަނީ؟ އަޅުގަނޑު ގަބޫލުކުރަނީ މީސް މީޑިއާ ޒަރީއާއިން އެކި އެކި ވިއުގަތަކުން ޒުވާނުންނަށް މި ހުޅުވަދެނީ ދުނިޔެ ކުޑަ ދޮރެކޭ. ދުނިޔެ އެއްތަނަކުން ބަލާލަން ބޭނުމިއްޔާ މީސް މީޑިއާ ޒަރީއާއިން އެބަ ބެލިޔޭ. ދެން ފުރުސަތުތަކަށް ބަލާއިރު، ވަރަށް ފަހި ފުރުސަތުތަކެއް ރާއްޖޭގަ ޒުވާނުންނަށް ލިބެމުންދޭ. މިހާރު އެންމެ ބޮޑަށް ކުރިއަރަމުން ދަނީ ޒުވާނުންގެ ތެރޭގަ ފްރީލާންސް ވޯކް. މީ މީސް މީޑިއާގެ ޒަރީއާއިން ޒުވާނުންނާ ހިސާބަށް އައިސް މަސައްކަތްތަކެއް. މިކަން ކުރެވެން ވެސް އޮތީ ކޮންމެސް މީސް މީޑިއާ ނޫނީ ކޮންމެސް ޒާތެއްގެ ވިއުގައެއް ބޭނުން ކޮށްގެން، އެ ވިއުގާގެ ޒަރީއާއިން އެ ޒުވާނުންނަށް މިކަންކަން ކުރެވެން އޮތީ. ދެން އަދި ހަމަ އެހެންމެ މި މަސައްކަތް އެއްފަރާތަށް ލާފަ ޒުވާނުންގެ ހިޔާލު ފާޅުކުރުމުގަ މީގަ ދެން ފައްސި ގޮތަކަށް ބުނާނަމަ، މި ޒުވާން ޖީލުގެ ފިތުރީ ގޮތުގަ މި އޮންނަނީ ބޮޑަށް މޫނާ މޫނު ދިމާކޮށްފަ ބުނަން ބޭނުންވާ އެއްޗެއް ނުބުނެވި މިދަނީ އަނެކާގެ ވިސްނުން ހުންނާނެ ގޮތަށް ބަލާފަ އޭނަ ހިތްހަމަނުޖެހިދާނެ. އެކަމަކު މީސް މީޑިއާގެ ޒަރީއާއިން އޭނަގެ ވިސްނުންތައް ފައްސި ގޮތެއްގަ އެހެން ބަޔަކަށް ކިޔާ އެބަ ދެވެޔޭ ޒިންމާދާރުކަމާއެކު މީސް މީޑިއާ ޒުވާނުން ބޭނުން ކުރާތީވެ. މި ވަރަށް މި މުހިންމު ވާހަކައެއް ކަންނޭނގެ ތި ފާހަގަކުރީ. ބައެއް ފަހަރަށް މިހެން އެއްކަލަ، މި ސީދާ އެ ބުނަން ބޭނުންވާ އެއްޗެއް ބުނަން ނުކެރޭތީވެ، މި ސޯޝަލް މީޑިއާ ބޭނުންކޮށްގެން ނުވަތަ މީސް މީޑިއާ ބޭނުންކޮށްގެން ބުނެލަން ތަންކޮޅެއް ފަސޭހައޭ ތި ފާހަގަކުރެއްވީ އެހެންނޫންތޯ؟ ދެން މި މީސް މީޑިއާގެ އެކި އެކި މަންސަތަކަށް ބަލާއިރުގަ ރާއްޖޭގަ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ މި މަންސަތަކެއް ވެސް އެވެއިލެބަލްއޭ ވެސް ދަންނަވާލެވިދާނެ އެހެންނޫންތޯ؟ އަނެއްހެން ވަކި މަނާ ކުރެވިފަ ބައެއް ގައުމުތަކުގަ މިހެން ބައެއް އެޕްލިކޭޝަންތައް ހުރޭ ބޭނުން ނުކުރެވޭ ގޮތަށް ވެސް. އެހެންނަމަވެސް ރާއްޖޭގަ ބޭނުން ކުރެވޭ. މި އަޅުގަނޑު ހިތަށް އަރާ ދެން މި ވަރަށް ބޮޑަށް ބާވޭ މިއޮތީ މި ފުރުސަތުތައް ލިބިފަ ނުވަތަ އަދިވެސް މި އިތުރަށް މި ބޭނުންވާނެ ބާވައޭ އަދިވެސް އިތުރަށް މިސާލަކަށް މިހެން ހުޅުވާލަން ނުވަތަ އިތުރު ފުރުސަތުތަކެއް މީގެ ތެރޭގަ އަންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖެއްޔާ މި ވަރަށް ފަހަކަށް އައިސް ޕޭޕަލް އެއްތޯ؟ އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ރާއްޖެ އަޅުގަނޑުމެންނަށް މި ލިބުނީ ދޯ. ބިޒްނަސް ވައިސްކޮށް ހަމަ ކުރިއަށް ގެންދަން މި ހަމަ ވަރަށް ފުޅާ ރޮނގެއް އަޅުގަނޑުމެންނަށް ލިބުނީމަ. އެހެންވީމަ ދެން އެއަށް ބަލާލާއިރުގަ އަޅުގަނޑަށް ހީވަނީ އަދިވެސް ބޭނުން ވޭހެން ގިނަ މި މީސް މީޑިއާގެ ސަޕޯޓްތައް އަޅުގަނޑުމެންނަށް. މާނައަކީ މި ދުނިޔެއާ ގުޅުވާލަދޭނެ އިތުރު، އަދިވެސް އިތުރު ދޮރުތައް އެބަ ހުޅުވެން އެބަ ޖެހޭ ނުވަތަ އެކި އެކި ޕްލެޓްފޯމްތަކަށް މި އެކްސެސް ލިބެން އެބަ ޖެހޭ ޒުވާނުންނަށް. އެހެން ނޫންތޯ ކުރިއަށް ދާން ބޭނުންވާ ކަމަށް. އާދެ. ދެން ގުޅުވާލައިފައި ގުޅިފައި ދުނިޔޭގަ އަޅުމެން މި އުޅެނީ. އެހެންވީމަ އެއްބަޔަކު އަނެއްބަޔަކާ ނުގުޅި ވެސް އެހާ ފަސޭހައެއް ނުވާނެ ކަންނޭނގެ. މިހާރު ތި ފާހަގަކުރި ގޮތަށް މި ވިޔަފާރިއަށް ބަލާލާއިރުގަ ވެސް މި ރާއްޖޭގެ އެއްޗެއް އެހެން ބަޔަކަށް ވިއްކާލަން ވިޔަސް ވެސް ނުވަތަ އެ މަގު ވަރަށް ބޮޑަށް ފަހިވެގެން އެބަދޭ. އެހެން ނޫންތޯ؟ އެ މާކެޓް ވަރަށް ބޮޑަށް ފުޅާވެގެން އެބަދޭ މިކަހަލަ ފުރުސަތުތައް ލިބުމުގެ ސަބަބުން. އެހެން މާނައަކީ މި އެ ފުރުސަތުތައް އޮވެގެން ނެތޭ މިއަކު މައްސަލައެއް. އެހެން ނޫންތޯ؟ މި ސިރާހު އެބައޮތްތޯ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް މި ދެންނެވި ނުކުތާއެއް؟ އަޅުގަނޑުގެ އެކުވެރިޔާ ހަމަ ބުނި ފަދައިން ރާއްޖެ މިހާރު މިއޮތް ހާލަތުގަ މީސް މީޑިއާ މިދަނީ ހަމަ ހިނގާގަނެވުނު ދައުރުގައި. އެކަމު އަދިވެސް ފުދޭވަރަކަށް ބައިވަރު ކަންކަން އެބައޮތޭ، އަދި ހަމަ ގުޅުވާލަދެވޭނެ ބައިވަރު މަންސަތައް އަދި އެބައޮތޭ. މިސާލަކަށް އެ ފާހަގަކުރެއްވި ޕޭޕަލް. ދެން ޕޭޕަލް އައުމާއެކު ވެސް ވަރަށް ގިނަ ބަޔަކު ހަމަ އަގުވަޒަން ކުރެވިގެން ދިޔަ. ނަމަވެސް ބައެއް ފްރީލާންސް ވޯކަރުން ހަމަ ބުނި ކަންނޭނގެ ޕޭޕަލްގެ އަދި ބައެއް ފީޗާސްތަކެއް އެ. އެހެންވީމަ އޭގެ މާނައަކީ އަދި މަސައްކަތްތަކެއް ކުރެވިގެން ޕޭޕަލް ހަމަ މުޅި ޕޭޕަލް ވެސް ރާއްޖެއަށް ގެނެވިގެން ދާނެ. އެހެންވީމަ އޭގެ މާނައަކީ އަދި އެބަ ޖެހޭ މަސައްކަތްތަކެއް ކުރެވިގެން މި މީސް މީޑިއާ އިތުރަށް ރާއްޖެ ގެނެވެން. ދެން މި މީސް މީޑިއާ އެކަންޏެއް ނޫން، އެހެން ނޫންތޯ؟ އަޅުމެންނަށް މި މީޑިއާގެ އެކި އެކި ވަސީލަތްތައް ވެސް ރާއްޖޭގަ އެބަހުރި. މިހާރު ރާއްޖޭގެ އާބާދީއާ ބަލާއިރު ހަގީގަތުގަ މި މީޑިއާގެ ވަސީލަތްތައް މަދެއް ވެސް ނޫން. މިދެންނެވި މިސާލަކަށް ޓީވީ ޗެނަލްތަކަށް ބެލިޔަސް ވެސް މަދެއް ނޫން. އެހެން ނޫންތޯ؟ އަޅުމެންނަށް މިހެން ތިބެފަ ނަން ކިޔަން ވެސް ނޭނގޭ ވަރަށް ވެސް އެބަހުރިހެން އަޅުގަނޑަށް ހީވަނީ. ނުވަތަ އަދި ހާއްސަ ގޮތެއްގަ އޮންލައިން މީޑިއާއަށް ބަލާލާއިރުގަ ނޫސް މަޖައްލާތަކަށް ބަލާލާއިރުގަ ހަމަ ނަން ހުސްކޮށް އެބަހުރި ދެއްތޯ؟ އެހެންވީމަ މި މާނައަކީ އެ ހަބަރު ފަތުރަން ނުވަތަ މައުލޫމާތު ފަތުރަން ބޭނުންވާ މީހުން އަޅުމެންގެ ތެރޭގަ ގިނައޭ ނިސްބަތުން ނުވަތަ އެ މައުލޫމާތުތައް ހޯދަން ބޭނުންވާ މީހުން ވެސް މި ގިނަވީމަތާ އެ ގިނަ މި ޕްލެޓްފޯމްތަކެއް އަންނާނެ ދެއްތޯ ނޫސް މަޖައްލާތައް ކަމަށް ވިޔަސް ވެސް. ދެން އެހެންނަމަވެސް މިހެން މި ރިޕޯޓުގަ ވެސް ފާހަގަވެގެން ދިޔަ މި ހުރިހާ ވަސީލަތްތައް މިހެން އަންނައިރުގަ ވެސް ނުވަތަ މީޑިއާގެ އެކި އެކި ހިދުމަތްތައް އަންނައިރުގަ ވެސް އޭގެ ވެސް ހައްދެއް އޮންނަން ޖެހޭނެ ކަމަށް ނުވަތަ ވަކި ހިފަހައްޓަން ޖެހޭ މިންގަނޑުތަކެއް މި ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ހިތަށް އަރާ. މި މީޑިއާގެ މި ވަސީލަތްތައް މި ނުރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމުގެ ސަބަބުން މި ޒުވާނުންނަށް ވިޔަސް ނުވަތަ އާއްމުކޮށް މި އަހުލާގާ މި ނަފްސާނީ ދުޅަހެޔޮކަމަށް އެއްވެސް ކަހަލަ ނޭދެވޭ އަސަރުތަކެއް ކުރާ ކަމަށް އެހެން ފާހަގަކުރެވިފަ މި އެބަހުރިތޯ؟ މިސާލަކަށް އަނެއްހެން އެއްކޮށް އުޅޭ ކުދިންނަށް ވިޔަސް ވެސް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ނުކުރެވުމުގެ ސަބަބުން ދިމާވެފަ ހުރި ގެއްލުންތައް އެހެން ފާހަގަވެފަ އެބަހުރިތޯ އަނެއްހެން؟ ފުދޭވަރަކަށް ބޮޑަށް ހަމަ ދިވެހިރާއްޖެއަކީ ކުޑަ އާބާދީއެއްވީމަ، ގިނަ ފަހަރު އެކަކު އަނެކަކު ދަންނާނެ. ދެން އަދި ވަރަށް މަދުން އެހެން ނުދަންނަ މީހަކު ދެން އަދި ރާއްޖޭން ހަމަ ގިނަ ފަހަރު މި މީސް މީޑިއާ ނުވަތަ އޮންލައިން މީޑިއާތަކުގަ މި ގެނެސްދެނީ މަޝްހޫރު ބޭފުޅުން ނުވަތަ އެކަހަލަ ހަބަރުތައް ގެނެސްދޭއިރުގަ އެބަ ދިމާވޭ ބައެއްފަހަރު މި ވަކި ކަމެއްގަ ޔަގީން ނުކޮށް، މަސްދަރު ޔަގީން ނުކޮށް މި ހުށަހަޅާ ހަބަރުތައް. އޭގެ ސަބަބުން އަސްލު ވަރަށް ގިނަ ފަހަރު މިހެން ވާހަކަ ދެކެވޭއިރު އެނގޭ ދޯ ބައެއް ކުދިންނަށް ނަފްސާނީ ގޮތުން މި އުނދަގޫތަކަކާ ކުރިމަތި ވޭކަން. އެއީ ފަހަރެއްގަ ނުވެދާނެ ތެދު ހަގީގަތަކަށް ވެސް. އެކަމަކު އެ ހަމައެއް ނެތީމަ، ނޫނީ ކޮންޓްރޯލެއް ނެތީމަ، ބޭނުން މީހަކު ބޭނުން ވަގުތަކު ހަބަރެއް ލިޔެދަނީ ނޫނީ އޭނައާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ލިޔެދީ. ދެން އެއާ ވިދިގެން އަންނަ ގޮންޖެހުންތަކާ އޭނަ ފޭސް ކުރަން މި ޖެހެނީ. އެކަމާ ގުޅިގެން ނަފްސާނީ ގޮތުން ވެސް މި ދުޅަހެޔޮ ގޮތުން ވެސް ތަފާތު ގޮންޖެހުންތައް ކުރިމަތިވޭ ކުދިން. މާނައަކީ އޭގަ މި ހަމަ ފޮޓޯއެއް ވެސް ޖަހާލަފާނެ، އެހެން ނޫންތޯ؟ ނޫނީ ހަމަ ހަބަރެއް ވެސް ޖަހާފާނެ، އޭގެ އެންމެ ރަނގަޅަށް ޔަގީން ނުކޮށް. ދެން ގިނަ ފަހަރަށް މިވާގޮތަކީ އެ ވާހަކައެއް އަޑުއިވުނީމަ، ފޮޓޯއެއް ފެނުނީމަ ނުވަތަ އަދި މިހާރަކު ނޭނގޭނެ ފޮޓޯ އޭއައިން ހަދާފަ ނޫން ކަމެއް ވެސް. އެހެން ދެން އެ މި ގިނަ ފަހަރަށް އެމީހާއަށް ވަރަށް ބޮޑަށް އެމީހާ މި ބަދުނާމުވެ އެހެން ދާ ފަހުން އަދި ފަހުން އެނގިދާނެ އަދި މި ތެދެއް ނޫން ކަން ވެސް. އެހެންނަމަވެސް އޭރަށް މިވަނީ މައުލޫމާތު ވަރަށް ބޮޑަށް ގޯސް ގޮތަކަށް ފެތުރިފަ. އެހެންނޫންތޯ؟ ދެން މި ވަރަށް ރަނގަޅު މި ވާހަކަތައް ހަގީގަތުގަ ތި ފާހަގަކުރި. އެހެންވީމަ މީގަ ވެސް އަންނަން އެބަޖެހޭ މި ކޮންމެސް ކަހަލަ މި ލިމިޓެއް ނުވަތަ ކޮންމެސް ކަހަލަ މި މިންގަނޑުތަކެއް ވެސް އަންނަން އެބަޖެހޭ. އެހެންތޯ؟ މި އަނެއް ހައިތަމް ފާހަގަކޮށްލަން އޮތްތޯ ކަމެއް؟ ލައްބަ، މިހާރު ސައިބާ ބުލީން އަކީ މިހާރު ގްލޯބަލީ ވެސް ވަރަށް ވަރަށް ބޮޑު ގޮންޖެހުމެއް ދޯ އަހަރުމެން އެންމެންނަށް. މިހާރު ނޭނގޭނެ ވަރަށް ކުޑަކުދިންނަށް ވެސް ހަމަ އެކި ޕްލެޓްފޯމްސްތަކުން، ހާއްސަކޮށް މިހާރު ރޯބްލޮކްސް ވަރަށް ކުދިން ކުޅޭނެ ދޯ. އޭގެން ވެސް މިހާރު ވާގޮތަކީ ކުދިންނަށް ހަމަ ވާހަކަ ދައްކަން ނުޖެހޭ ގޮތަށް މީހުން ވާހަކަ ދައްކާފަ، އެއްކަލަ މެނިޕިއުލޭޓް ކޮށްފަ، ކުދިންގެ ޑީޓެއިލްސްތައް ނަގާފަ، ހަމަ ބްލެކްމެއިލިން ވެސް ވަރަށް ގިނަ މިހާތަނަށް. ދެން ރޯބްލޮކްސް ކަހަލަ އެޕްތަކުގަ އެކަން މިހާރު ހުރޭ، ސަމް ކައިންޑް އޮފް އަނެއް މި ލޮކްތަކެއް ލާފަ ހުރޭ. އެކަމަކު އަނެއް ރާއްޖޭގަ ވާގޮތަކީ އަދިވެސް އަނެއް އެހާ ބޮޑަކަށް މި ސޯޝަލް މީޑިއާގަ ކުޑަކުދިންނަކަށް ހިމާޔަތެއް އެހާ ވަރުގަދައެއް ނޫން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އަދި ޖެހޭ ވަރުގަދަ ކޮށްލަން. އެހެން ނޫނީ ހަމަ މީގެ ޝިކާރައަކަށް ކުޑަކުދިން ވެއްޓިގެން ދާތަން އަޅުގަނޑަށް ވެސް ހަމަ ފެނިފަ އެބަހުރި. މިހާރު މި ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރުގަ އެބަހުރި ބައެއް ގައުމުތަކުގަ ސޯޝަލް މީޑިއާ ވަކި އުމުރަކުން ދަށުގެ ކުދިންނަށް މަނާކޮށްފަ ވެސް. މި ކިހިނެއް ފާހަގަވަނީ މިހާރު މިސާލަކަށް ރާއްޖޭގެ މި ސޯޝަލް މީޑިއާގެ މި ކަންތައް މި ވަކި ކޮންޓްރޯލެއް މިހެން ލިމިޓެއް ކުރާ ކަމަށް ވެއްޖާ ނުވަތަ މި ކިހިނެއް އެކަމާ މެދުގަ މި ދެކެނީ މި ސޯޝަލް މީޑިއާ ކޮންޓްރޯލް ކުރުމާ ގުޅޭ ގޮތުން ނުވަތަ މި ކިހާ މިންވަރެއްގެ މިހެން ހިފަހައްޓާފަ އޮންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވެނީ؟ ސިރުހާން. ހަގީގަތަކީ ސޯޝަލް މީޑިއާ ހިފެހެއްޓެން ޖެހޭ ފުދޭވަރަކަށް ރަނގަޅު މިންވަރަކަށް. އެއީ ބޮޑަށް މި ހަބަރު ފަތުރާ ނޫސް މީޑިއާތަކަށްވުރެ ބޮޑަށް ސޯޝަލް މީޑިއާގަ މި ފަސޭހަވަނީ. ދެން އަދި އެއީ މި ހަގީގަތް ނޭނގޭ ފޮރުވިފަ ހުރި އެކައުންޓެއް ވިޔަސް ގިނަ ފަހަރު މި ކަންކަން ކުރިމަތި މިވަނީ ސޯޝަލް މީޑިއާ ތެރޭގަ. ދެން މި ވާގޮތަކީ ސޯޝަލް މީޑިއާގަ ގަބޫލު ކުރަން ދަތިވިޔަސް މިހާރު ކުޑަކުދިން ވެސް ބޭނުން ކުރޭ ހަމަ ގިނަ އަދަދަކަށް. ދެން އަޅުގަނޑުމެންނަށްވުރެ ކުރިއަށް ޖީލުގެ ބޭފުޅުންނަށް ބޮޑަށް ސޯޝަލް މީޑިއާ ބޭނުން ކުރަން އެނގުނަސް އޭގެ މިއޮންނަ މިހާރު ލިމިޓޭޝަން ހެދާ މި ޕޭރެންޓުންނަށް މޮނިޓާ ކުރެވެން ވެސް އޮވޭ. އެހެންވެސް އެކަންކަން ބޮޑަށް އެވެއާ ނުވީމަ މި ކުޑަކުދިންގެ ކަންކަން ކޮންޓްރޯލް ކުރަން ނޭނގެނީ. އެހެންވީމަ އަސްލު ދެން ޖެހޭނީ މި ނެޝަނަލް ލެވެލްގަ މީތި ކޮންޓްރޯލްކޮށް، އެމީހުންގެ އެވެއާ ކުރުމުގެ ބައި ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަސްލު ސޯޝަލް މީޑިއާ ވެސް އެހެން މީޑިއާތައް ވެސް ވަކި ހައްދެއްގެ ތެރޭ ހިފެހެއްޓިފަ އޮންނަން އެބަ ޖެހޭ. އެ އަދި ޖެނެރޭޝަނެއް މި ވަކި އުމުރުން ދަށުގެ ކުދިންނަށް ބޭނުން ނުކުރެވޭ ގޮތެއް ހަދައިގެން ވިޔަސް. އޭރަށް ކަންނޭނގެ މީގެ އަސްލު ސީދާ ޒިންމާދާރު ކަމާއި ގޮތުން މީޑިއާ ބޭނުން ކުރެވިގެން ދާނެ. އެ ކޮންމެސް ކަހަލަ މި ކޮންޓްރޯލެއް ނުވަތަ ލިމިޓެއް ބަލަހައްޓަން ޖެހޭ ކަންތައްތަކެއް ވެސް ހުންނަން އެބަ ޖެހޭ. އެހެންނޫންތޯ؟ އޭގަ މި އުމުރާ ގުޅޭ ގޮތުން ވެސް މި އެ ވެދާނެ އުމުރާ ގުޅޭ ގޮތުން ކަމަށް ވެސް މިސާލަކަށް ވަކި އުމުރަކަށް ވުރެ ދަށުގެ ކުދިންނަށް ބޭނުން ނުކުރެވޭގެން ހެދުން ކަމަށް ވިޔަސް ނުވަތަ މަނާ ކަމެއް ގޮތުގަ ކަނޑައެޅުން ކަމަށް ވިޔަސް. ދެން އެހެން ނޫނީ އެ ވެދާނެ އާއްމުކޮށް ވެސް މި އަނެއް މި ހާމަކުރާ މައުލޫމާތުތަކާ އެ ކަންކަން ވެސް ކޮންމެސް ވަރަކަށް އެ ޒިންމާ ނަގަން ޖެހޭ ކަހަލަ ގޮތަކަށް ނޫނީ. ދެން މިހާރު މިވާގޮތަކީ މިސާލަކަށް މި ސޯޝަލް މީޑިއާގެ އެންމެ ރާއްޖޭގެ އެންމެ މަގްބޫލް މި ޕްލެޓްފޯމްތަކަށް ބެލިޔަސް ވެސް އެކި އެކި ނަންނަމުގަ އެބަހުރޭ މި ޕޭޖުތައް ވެސް ހަދާފަ. އެހެންތޯ؟ ދެން ހަމަ އޭގެން ހަމަ މި ޖަހަމުން ދާންވީ ހުރިހާ ވާހަކައެއް ވެސް. ވަރަށް ބޮޑަށް މި ހުޅުވާލައިފަ މިއޮތީ. ކިހިނެއް މި ހައިތަމަށް ފާހަގަކުރެވެނީ؟ އަނެއް އަޅުގަނޑު މިހާރު އަނެއް ތިޔާ މެދު ވިސްނަންޏާމުން ދޯ އެންމެ ރަނގަޅީ ހަމަ އަސްލު ފުލީ ބޭން ނުކޮށް މި ސައިޓްތަކުގެ ރެސްޓްރިކްޝަންސް ލާން. އެއީ އޭޖް ވައިސްކޮށް އެއްޗިހި އަނެއް ކުޑަކޮށް މިނިމައިޒް ކޮށްލާފަ އަޅުގަނޑުމެން އޭތި އަނެއް މިހާރު ޑައިރެކްޓްލީ ބޭން ކޮށްލީމަ އަސްލު ވާނެ ގޮތަކީ ވަރަށް ބޮޑު ކެއޮސްއަކަށް ވެސް ވެގެން ދާނެ. އެއީ މި ޒަމާނު ކުދިންތައް ކުޑަކޮށް މިހާރު އަޅުގަނޑުމެން ވެސް ދޯ މި ވަރަށް ސެންސިޓިވް ކަމަށް އަޅުގަނޑަށް ވެސް ބެލެވޭ. އެހެންވީމަ އަނެއް އެއްފަހަރަށް ހެދީމަ ވަރަށް ބޮޑު ކެއޮސްއަކަށް ވާނެ. އެހެންމަ އަނެއް މިސާލަކަށް ފޯ އެގްޒާމްޕަލް ޔޫޓިއުބް ދޯ. ޔޫޓިއުބް އެއްޗިހި މިސާލަކަށް ބޭން ކުރުމަށްވުރެ އަޅުގަނޑަށް ރަނގަޅީ އޭގަ ވަކި ރެސްޓްރިކްޝަންއެއް ލާން. އެ ވަކި ރެސްޓްރިކްޝަންއަކާއެކު އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން ވެއްޖެޔާ އޭރުން އޭގެ ނާޖާއިޒް ފައިދާތަކެއް ނުނެގޭނެ ދެއްތޯ. އެހެންމަ އޭގެން ވެސް ހުންނާނެ ދަސްވާނެ ބައިވަރު ކަންތައްތައް. މިހާރަކަށް އައިސް މިހާރު އަޅުގަނޑުމެން ވެސް މި ޔޫޓިއުބުން ބަލައިގެން މިސާލަކަށް ފަންކާ އެއްޗެއް ހަދާލަން ވިޔަސް އޭގެ ވީޑިއޯ ޓިއުޓޯރިއަލްއެއް ބަލައިގެން ހަދަނީ. އިސްކުރެއް ބަދަލު ކުރަން ޖެހުނަސް. އެ ދެން އަނެއް ޕްރެކްޓިކަލީ ދަސް ކޮށްފަ ނެތީމަ އަހަރުމެން އެއްޗިސް ބަލައިގެން އަސްލު މި ކުރިއަށް ދަނީ. މާނައަކީ އޭގެ ބޭނުން ވެސް ވަރަށް ރަނގަޅަށް އެބަ ކުރެވޭ. އެހެންމަ އެ ފުރުސަތުތައް ވެސް ހުންނަން އެބަ ޖެހޭ އެހެންނޫންތޯ މި. އެހެން ނަމަވެސް އެއާ އެކީގަ ބަލަހައްޓަން ޖެހޭ ކަންތައްތައް ވެސް ބަލަހައްޓަން ވެސް އެބަ ޖެހޭ. މީގެ މިންގަނޑެއްގެ ތެރޭގަ، މެދުމިނެއްގެ ތެރޭގަ މިކަންކަން މި ވަކި ހުދޫދެއް ހައްދެއްގެ ތެރޭގަ މިކަންކަން އޮންނަން ޖެހޭނީ. އެހެން. ދެން މިއާ އެކީގަ އެބަ އާދޭ އެއްކަލަ މި ޑިޖިޓަލް ދުނިޔެއެއްގަ ދެން މިހާރު އަޅުމެން މި އުޅެނީ. އެހެންނޫންތޯ؟ ދެން އުޅޭއިރުގަ މި ފިކުރީ މިނިވަންކަމުގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް އެބަ ދެކެވޭ. އަޅުގަނޑު ހިތަށް އަރާ މި މިނިވަންކަން ހިފަހައްޓާނީ ކިހިނަކުންތޯ ނުވަތަ އެއަށް ވަކި އެއްޗެއް އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންވާ؟ މިހާރު އޭގަ އަސްލު އަޅުގަނޑު އަނެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖެއްޔާ އަހަރުމެންނަށް މި ލިބޭ ފްރީޑަމްތައް ދެއްތޯ އޭގެ ނާޖާއިޒް ފައިދާ ނަގާކަށް ނުވާނެ. ދެން އަނެއް މިހާރު ކޮންމެ ކަމެއްގަ ވެސް ދެކޮޅެއް އޮވޭ. އެހެންމަ އޭގަ ބެލެންސް ގެންގުޅެން ރަނގަޅުވާނެ. އަޅުގަނޑަށް ފެންނަ ގޮތުން ވެއްޖެއްޔާ ދެން ފިކުރީ ގޮތުން. މި ސިރްހާން އެބައޮތްތޯ އެ ފާހަގަކޮށްލަން؟ އަޅުގަނޑު ބުނެލާނީ މިހާރު އަސްލު މިނިވަންކަން މި ޖެނެރޭޝަނަށް ބަލާފަ އެ ދެމެހެއްޓޭނީ ޑިޖިޓަލް ދުނިޔެއެއްގެ. އެއީ އާއްމު އިޖްތިމާއީ ތަންތަނުގަ މި ޒުވާނުންނާ ޒުވާނުން ދިމާވާ މިންވަރަށްވުރެ މިއަދު ގިނައީ މީސް މީޑިއާގަ ދިމާވާ ދެ. އެހެންމަ މިހާރު މޯލްޑިވްސް 2.0 ވެސް އައުމުގެ މަރުހަލާގަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ފިކުރީ މިނިވަން ވިޔަސް އަދި އެހެން ގޮތަކުން މިނިވަންކަމެއް ވިޔަސް އޭގެ އެންމެ އެދެވޭ ގޮތުގަ މިއަދު ދެމެހެއްޓެވޭނީ ޑިޖިޓަލް ދުނިޔެއެއްގެ. އެހެންވީމަ މި ޑިޖިޓަލް ދުނިޔެއެއްގަ އަޅުގަނޑުމެން އުޅެމުން ދާއިރުގަ އެއާ އެކީގަ ކޮންމެސް ކަހަލަ މި އުސޫލުތަކެއް ވެސް ހަމަތަކެއް ވެސް އެބަ އަންނަން އެބަ ޖެހޭ. އެހެން ނޫންކަމުގަ ވަނީ ނަމަ އޭގެން އެ ލިބޭ މި ފައިދާތައް މި އަދި ހުއްޓަސް ވެސް ނާޖާއިޒް ގޮތުގަ ބޭނުން ކުރެވި ނުވަތަ އޭގެ މި ގެއްލުން މި ޒުވާން ޖީލަށް ކުރުމުގެ ފުރުސަތު އެބަ އޮތޭ އެހެންނޫންތޯ؟ ދެން މި އެބައޮތްތޯ މި މައުޟޫގަ ދެން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ މި މައުޟޫއަށް ދެން އަޅުގަނޑުގެ ހަމަ އޮޕީނިއަން އޮތީ ހަމަ ސޭމް. އިތުރަކަށް ބަދަލެއް ނެތް. ދެން އެޑް ކޮށްލަންޏާ އޯކޭ. މިހާރު މި މައުޟޫގެ ފުދޭވަރަކަށް ބޮޑު ވާހަކައެއް މި ދެކެވެނީ. މީސް މީޑިއާއަކީ ދެން ކޮންމެ ކޮއިންއެއްގެ ވެސް އޮންނާނީ ދެ ސައިޑް. އެހެންމަ އަޅުގަނޑު އަސްލު އަދިވެސް އެވެއާ ކުރަންވީއޭ މީގެ އެންމެ ޒިންމާދާރު ގޮތެއްގަ މީސް މީޑިއާ ބޭނުން ކުރެވޭނެ ގޮތަކަށް ދިވެހިރާއްޖެ ބައްޓަން ކުރަން. މި ވަރަށް ރަނގަޅު ވާހަކަތަކެއް މި މައުޟޫގަ ދެކެވިގެން މި ދިޔައީ. ހާއްސަ ގޮތެއްގަ މި ހިޔާލު ފާޅު ކުރުން ނުވަތަ މި މީސް މީޑިއާގެ މި ވަސީލަތްތައް މި ބޭނުން ކުރުމުގަ މި ދެކޮޅު ވެސް އޮންނަން އެބަ ޖެހޭކަން ނުވަތަ އޭގަ މެދު މިންވަރެއް ވެސް ހިފަހައްޓަން ޖެހޭކަމުގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް ދެކެވިގެން ހިނގައްޖެ. އަދިވެސް އިތުރު ދެ މައުޟޫ އެބައިން. އެހެންނަމަވެސް މިހާ ހިސާބުން އިޝްތިހާރަށް މެދުކަނޑާލާނަން ޕްރޮގްރާމް. ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުން އަނެއްކާވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި މިނިވަން ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮ އެދުންތައް ވެސް ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ދަންނަވަން. މިނިވަން ދުވަހުގަ މި ވާހަކަތައް ދެކެވޭއިރު އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ކޮންމެ ގައުމެއްގެ ވެސް މިނިވަންކަމުގެ ރަމްޒެއްގެ ގޮތުގަ މި އޮންނަނީ އެ ގައުމެއްގެ ދިދަ. ދިދަ ވިހުރުވާލައިފަ ހުންނައިރުގަ ވެސް ދިދައިގެ އެއްކޮޅު މި ހުންނަނީ ބަނދެވިފަ، އަނެއްކޮޅު ވިހުރާލަން މި ފުރުސަތު ދެވިގެން މިދަނީ. މާނަޔަކީ އެކޮޅު އެއްކޮށް ދޫކޮށްލާފި ކަމަކު ވަނީނަމަ، ދެން ދިދައިން އެގޮތަކަށް ވިހުރި ވިހުރިއެއް ނުވެ ހުންނާނެ. އަދި މި ދެކޮޅު އެއްކޮށް މި ބަނދެފި ކަމަކު ވަނީނަމަ، އޭގެ ވިހުރިލާނެ ތަންކޮޅެއް ވެސް ނުވަތަ އެކަމެއް ވެސް އެކުން ހާސިލެއް ނުކުރެވޭނެ. އެހެންވީމަ މީގެ ވެސް މެދު މިންވަރެއް ހިފަހައްޓަން ޖެހޭކަން، ކޮންމެސް ކަހަލަ އުސޫލެއް ހަމައެއް އޮންނަން ޖެހޭކަން އަޅުމެންނަށް ދޭހަވެގެން މިދަނީ. ދެވަނަ މައުޟޫއެއް ގޮތުގަ އަޅުމެން މި ބަލާލަނީ ގައުމުގަ މިނިވަންކަމާއެކު އުޅުން މި މައުޟޫ. އެހެން މީހުންގެ މިނިވަންކަމަށް އަރާ ނުގަނެ، އަނެކުންގެ އިމުގެ ތެރެއަށް ނުވަދެ، ތިމާއަށް ލިބިގެންވާ މިނިވަން އިމުގަ އެހެން މީހުންނަށް އުނދަގުލާ، ދައްޗާ، ތުރާލާ ނުވާނޭހެން އުޅުމަކީ، އެންމެންގެ ހައްގުތަކަށް ހުރުމަތްތެރިކޮށް ހިތައިގެން ކޮންމެ މީހަކަށް ވެސް މިނިވަންކަމާއެކު އުޅެވިދާނެކަން ހާމަކޮށްދެވިދާނެ ކަމެއް. ގައުމެއްގެ ފެންވަރުގަ ރައްޔިތުންނަށް ލިބިފައި އޮންނަ މިނިވަންކަމަކީ، ދީނާ، ސަޤާފަތާ، އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކާ، ގާނޫނުތަކާ، ގަވާއިދުތަކާ، އެންގުންތަކާ ޚިލާފުނުވެ އުޅުމުގެ މިނިވަންކަން. މިދަންނަވާ ގާނޫނުތަކަކީ އެންމެންގެ ރައްކާތެރިކަމާ، މިނިވަންކަމާ، އުފާވެރި ހަޔާތެއް ކަށަވަރުކޮށްދިނުމަށް ހެދިފައި ހުންނަ ގާނޫނުތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކާ، އެންގުންތައް. މިދެންނެވި އިމުގައި އުޅޭ އުޅުމަކީ މިނިވަންކަމާއެކު އުޅޭ އުޅުމެއް. އެއީ މިނިވަން މުޖުތަމަޢެއްގައި ހުންނަ ވެލިއުސްތައް ނުވަތަ އަގުތަކާ ހަމަތައް ނަގަހައްޓާ ދަމަހައްޓަމުން ކުރިއަރުވާ ޤައުމީ މިނިވަންކަމެއް. އެކަމަކީ މިނިވަންކަމޭ ބުނެ ކުރާ ޢަމަލުތަކުން ތިމާގެ ޞިއްޙަތަށް ގެއްލުންވާ ކަމެއް ކުރުމަކީ މިނިވަންކަމޭ ބުނެވޭ އެއްވެސް ހަމައެއް ނެތް. ސަބަބަކީ، ކޮންމެ މީހަކީ އެ މީހެއްގެ ހަށިގަނޑާ ޞިއްޙަތުގެ ބެލެހެއްޓުންތެރިއެއް. އެ ޒިންމާ އުފުލަންޖެހޭ މީހެއް. ނަފްސުގެ ރައްކާތެރިކަމަށް ބަލަންޖެހޭނެ މީހަކަށް ކޮންމެ މީހަކުވެސް ވާންޖެހޭ. އަދި އިސްލާމް ދީނުގަ ހުއްދަނޫން ކަންކަމުން ރައްކާތެރިވެގެން އުޅުމަކީ، އިސްލާމީ މުޖްތަމަޢެއްގަ ދިރިއުޅޭ ކޮންމެ މުސްލިމަކު ދައްކަންޖެހޭ ނަމޫނާއެއް. އިސްލާމް ދީނަކީ މުޖްތަމަޢުގެ ސާފުތާހިރުކަމަށާ ޞިއްޙަތަށް ބާރުއަޅާ ދީން. މި ދީނަކީ އަނެކުންގެ އަބުރާ ޢިއްޒަތް ރައްކާތެރިކޮށްދޭން ގޮވާލާ ދީން. ހަމަ އެކަކުވެސް އަނެކާޔަށް އަނިޔާވެރިވެ، ޖިސްމަށް ގެއްލުން ދިނުމަކީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އަދި އެއީ ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކުން ވެސް ހުއްދަކުރާ ކަންކަމެއް ނޫން. އެހެންކަމުން، ޤައުމުގަ ޒުވާނުން މިނިވަންކަމާއެކު އުޅުމޭ މި ބުނަނީ، އިސްލާމީ އުސޫލުތަކަށް އިޙްތިރާމްކޮށްގެން އުޅުމަށް. އިސްލާމީ ޘަޤާފަތަށް ޙުރުމަތްތެރިކޮށް ހިތާގެން އުޅޭ އުޅުމަށް. ޤައުމުގެ ޤާނޫނުތަކާ، ޤަވާއިދުތަކާ، އެންގުންތަކާ، އުސޫލުތަކަށް އިޙްތިރާމްކޮށްގެން މިނިވަންކަމާއެކު ހެލިފެލިވާ ހެލިފެލިވުމަށް. ގައުމުގަ މިނިވަންކަމާއެކު އުޅުމުގެ ވާހަކަ އަޅުމެންނަށް އިވިގެން މިދިޔައީ. މީގަވެސް މި ހިފަހައްޓަންޖެހޭ ކަންތައްތަކަކާ އުސޫލުތަކެއްގެ ވާހަކަ ހާމަވެގެން ގޮއްސި. ވަކިން ހާއްސަކޮށް އަޅުމެންނަކީ މުސްލިމުން ކަމަށް ވީ ހިނދުގަ އަޅުގަނޑުމެން އުޅޭ އުޅުން ނުވަތަ އަޅުގަނޑުމެން ގައުމުގަ ދިރިއުޅޭ އުޅުމުގަ އިސްލާމް ދީނުގެ އުސޫލުތަކާ ހަމަތަކާ އެއްގޮތަށޭ އަޅުމެން އުޅެން ޖެހޭނީ. އެއިން އަޅުމެންނަށް ބޭރު ނުވެވޭނެ ވާހަކަ އިވިގެން މިދިޔައީ. މި ރާއްޖޭގެ ހަމަ ވަރަށް މި ފުޅާ ދާއިރާއެއްގަ މިދެންނެވި މި މިނިވަންކަމާއެކު އުޅުމުގެ ފުރުސަތު އަޅުމެންނަށް މިއޮތީ ލިބިފަ. އެހެންނޫންތޯ؟ އަޅުމެން ވަރަށް އުފާވެސް ކުރަންޖެހޭ ކަމެއް ހަގީގަތުގަ މިނިވަން ދިދައެއްގެ ހިޔާ ދަށުގަ މިނިވަންކަމާއެކީ އުޅުމުގެ ފުރުސަތު ލިބުމަކީ ވެސް. އެހެން ނަމަވެސް، ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ، ތިމާގެ މި މިނިވަންކަން ނިމޭ ހިސާބަކީ އަނެކާގެ މިނިވަންކަން ފެށޭ ހިސާބުކަން. އެހެންނޫންތޯ؟ އެހެންމަ އެ މި ގުޅި ލާމެހިފަ މިއޮންނަނީ. މިހާރު މިސާލަކަށް މި އަޅުގަނޑުމެން ތިން މީހުން މި 12 1 ޖަހާއިރުގަވެސް މިސާލަކަށް މި އަޑުގަދަ ކުރާއިރުގަ ގަބޫލު ކުރަން ޖެހޭނެ މި ޖެހިގެން ހުރި ގޭގަ މި ތިބި މީހުން ނިދަން ވެސް ބޭނުން ވާނެ ކަން ވެސް. އެހެންނޫންތޯ؟ އެހެންމަ އަދި ހަމައެއާއެކީގަ މިސާލަކަށް އަޅުގަނޑުމެން އަތުގަ އަދި ކިތަންމެ ވަރުގަދަ ސައިކަލެއް ކާރެއް އޮތަސް ވެސް، އެހެންނޫންތޯ؟ އޭގެން ބާރު ބާރަށް ދުއްވާފަ އުސޫލާ ހިލާފަށް ދާއިރު ގަބޫލު ކުރަން ޖެހޭނެ އަދި އެ މަގުގަ އެހެން މީހުން ވެސް އެ މަގު ބޭނުން ކުރާކަން ވެސް، ހިނގާފަ ދާކަން ވެސް. އެހެންނޫންތޯ؟ އެހެންމަ މިހެން ހުންނަން ޖެހޭ ކަންތައްތައް މި ބަލަން ޖެހޭ ކަންކަން އެބަ ހުރޭ. އެހެންނޫންތޯ؟ ހުރިހާ ކަމެއްގަ އަދި މިނިވަންކަމާއެއްކޮށް އުޅުމުގެ މާނަޔަކީ ތިމާ ހިތުހުރިހާ ގޮތަކަށް ވެސް އުޅުމެއް ނޫނޭ. ދެން އެއީ އަޅުގަނޑުމެން މި ސްކޫލުގަ ކިޔަވަމުން އައިރުގަ ވެސް ނުވަތަ އޭގެ ފަހުން ވެސް މި އަޑު އިވުމުން ދަސްވަމުން އައި ގޮތަކީ. އަޅުގަނޑު ހިތަށް އަރާ މިހާރުގެ ޒުވާނުންގެ ނަޒަރިއްޔާތުގަ މި މިނިވަންކަމާއެކު އުޅުމޭ މާނަ ކުރަނީ ކިހިނެއްތޯ އަނެއްހެން؟ ހަމަ ތިބުނި ފަދައިން އަސްލު އަޅުގަނޑުމެން ހަމަ އަނެއް ތި މަގުމަތީގެ އަދަބުތައް ވެސް ދަސްކޮށްފަ، އަނެއް ސޯޝަލް މީޑިއާ ބޭނުން ކުރާނެ ވަކި ގޮތެއް ދަސްކޮށްފަ، މިހާރު ގާނޫނާ އެއްގޮތަށް އަޅުގަނޑުމެން އުޅެން އަޅުގަނޑުމެންނަށް ދޯ މި ބުނެދީފަ އޮންނަނީ އަޅުގަނޑުމެންގެ މައިންބަފައިން ވެސް. އެހެންމަ އެގޮތަށް އަޅުގަނޑުމެން ފޮލޯ ކުރަން. ދެން އިޖްތިމާޢީ ގޮތުން މިހާރު ވާގޮތަކީ ކުރިން ބުނި އަނެއް އަޑުގަދަ ދެއްތޯ. މިހާރު މިސާލަކަށް ލަވަ ކިޔަން ބޭނުންވާ މީހުން މިހާރު ހުރޭ ހަމަ އަނެއް ކަރޯކޭސްއަށް ދެވެންށާ އެއްކޮށް. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖެއްޔާ 12ގެ ފަހުން ގޭތެރޭގަ އެހެން އަޑުގަދަ ކުރުމަށް ވުރެ މާ ރަނގަޅުވާނެ ކަންނޭނގެ އެ ކުރާ ތަނަކަށް ގޮސްވެސް ލަވަ ކިޔާލާ ހަދާލަން ވެސް. އެއީ މިހާރު އަނެއް ހުރިހާ އަނެއް ގޮތަކުން އަޅުގަނޑުމެންނަށް އެކްސެސް އެބަހުރި. އެހެންމަ އެއްވެސް ވަރަކަށް އެހެން މީހެއްގެ އަނެއް ހައްގަކަށް އަރައިގަތުމަކީ ވެސް ރަނގަޅު ގޮތެއް ނޫން ހަމަ. މި ކިހިނެއް ވެގެން ކަމަށް މި އެ ގަބޫލު ކުރެވެނީ އެހެން އެ ވަނީ؟ މިހާރު މިސާލަކަށް ގައުމުގެ އެބައޮވޭ އުސޫލުތައް ވެސް، ގަވާއިދުތައް ވެސް. މިސާލަކަށް ދިވެހިރާއްޖެ ބަލާލާއިރުގަ މި ގާނޫނު އަސާސީއެއް ވެސް އެބައޮވޭ. އަދި އޭގެ މައްޗަށް ބައިވަރު ގަވާއިދުތައް ވެސް ހެދިފަ އެބަހުރޭ. މަގުމައްޗަށް ބެލިކަމަށް ވިޔަސް ވެސް ރާއްޖޭގަ މި ހެދިފަ ހުރި ޓްރެފިކް ގަވާއިދުތަކަކީ ވެސް ހަމަ ދުނިޔޭގެ ފެންވަރުގަ ވެސް ފާހަގަކޮށްލެވޭ ވަރުގަދަ ގަވާއިދުތައް ލިޔެފަ އެބަހުރޭ. އެހެންނޫންތޯ؟ އަދި މިނޫނަސް އެހެން ހުރިހާ ކަމެއްގަ ވެސް އާއްމުކޮށް މި އިޖްތިމާޢީ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމަށް މި އަޅުމެންނަށް އެބަ ބެލެވޭތޯ، މިސާލަކަށް މަސްތުވާތަކެތި ބޭނުން ކުރުން ކަމަށް ވިޔަސް ވެސް މި ވަރަށް ވަރުގަދަ ހަރުކަށި ގަވާއިދުތައް އެބަހުރި ހެދިފަ. އެހެންނޫންތޯ؟ މި އަދި ރާއްޖެ ބަލާލާއިރުގަ މި އެކި މި ކަންކަން، މައްސަލަތައް ބަލާ ހަދާނެ މުއައްސަސާތައް ވެސް ނަން ހުސްކޮށް އެބަހުރި. އެހެންނޫންތޯ؟ މި ޝަރުއީ ނިޒާމު އެބައޮތް. މި ހުރިހާ ކަމެއް މިހެން އިރު ފުލުހުންގެ އިދާރާ އެބަހުރި، ސިފައިން އެބަތިބި، އެހެންނޫންތޯ މި އެޓާނީ ޖެނެރަލް، ޕްރޮސެކިއުޓަރ ޖެނެރަލް، މިހެން ގޮސް މި އެކި އެކި އިދާރާތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުރި ދެއްތޯ. މި ހުރިހާ ތަނެއް މިހެން ހުރިއިރުގަ ވެސް މި ކީއްވެގެން ކަމަށްތޯ ގަބޫލު ކުރެވެނީ ތި ފާހަގަކުރި ގޮތަށް މި ހައްދުން ނެއްޓިގެން ނުވަތަ އެހެން އެ ދާން އެ ދިމާވާ ސަބަބަކީ؟ އަދި ކޮންމެ ކަމެއްގަ ބެލެނިވެރި ފަރާތެއް އޮތްނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރަނީ އެންމެ ފުރަތަމަ އަމިއްލަ ނަފްސު ކަންނޭނގެ އިސްކުރަން ޖެހެނީ. އެހެންވީމަ އަދާކުރަން ޖެހެނީ ފަރުދީ ޒިންމާއެއް. އެކަމު މިހާރު މި ގިނައިން ވާގޮތަކީ ގާނޫނު އަސާސީގަ ލިޔެފަ އޮންނަނީ ހައްގެއް، އެކަމު ހައްގުގެ ކުރިން ޒިންމާ އެބަ ލިޔެދީފަ. އެކަމު އަޅުގަނޑުމެން ކިޔަނީ އެ ހައްގު އެކަނި. އަޅުގަނޑު އަދާކުރަން ޖެހޭ ޒިންމާއެއް ނުކިޔޭ. އަޅުގަނޑު ޒިންމާއަށް ވުރެ ބޮޑަށް މީ އަހަރެންގެ ހައްގެކޭ މިހެން އުޅުން. އެގޮތުގައި މި މާނަ ކުރެވޭ. އެހެން ވާތީ އަދި ފުލުހުންގެ އިދާރާއިން ފުލުހުން ކިތަންމެ ރަނގަޅަށް ބެލިޔަސް ވެސް، އަދި އެބޭފުޅުން ނުބެލި ނަމަވެސް، އަޅުގަނޑު އުޅެންވާނީ އަޅުގަނޑުގެ އަމިއްލަ ޒިންމާއަކީ، އަޅުގަނޑު މިނިވަންކަމާއެކު އުޅޭނަމަ އެހެން މީހުންނަށް އިޙްތިރާމް ކޮށްގެން އުޅުމޭ. އަޅުގަނޑު ގާތުގަ މި ރައްޓެއްސަކު ބުނަނީ މިހާރު މާލޭގަ ދުއްވާ އެއްޗެހި ދުއްވަން މިއޮންނަނީ އެންމެ މަގެކޭ ނުވަތަ އެއް ލެވެލްއެއްގޭ މި ދުއްވެނީ. މިހާރު މިސާލަކަށް މި ނޯވޭތާ މަތީގަ މަގުތައް ހަދާފައި އެގޮތަކަށް. އެހެންނަމަވެސް މީހުން އެބަ ދިރިއުޅޭ ގާތްގަނޑަކަށް މި އާއްމު ގޮތެއްގަ އެވްރެޖްކޮށް ބަލާލާފިޔާ ތިން ހަތަރު ބުރީގަ. މިސާލަކަށް 10 ބުރިއެއް ހަދާފަ ހުންނަ އިމާރާތްތައް ވެސް އެބަހުރޭ. އެހެން އެވްރެޖް ގޮތެއްގަ މިސާލަކަށް ދެ ބުރި ތިން ބުރިއެއް މިހެން ހަދާފަ ހުއްޓަސް ވެސް ފުދޭވަރަކަށް މީހުން މި އެބަ އުޅޭ. އެހެންނަމަވެސް އެވަރަކަށް މި އެއްޗެހި ދުއްވާނެ ތަނެއް ނެތޭ. ކޮންމެ މީހެއްގެ އަތުގަ ވެސް ސައިކަލެއް ވެސް އެބަ ހުންނަން އެބަ ޖެހޭ. އެހެން ދެން އެހެމަ މި ވަރަށް މި އުނދަގޫ ކަމެއްގެ ގޮތުގަ އެކަން މި ފާހަގަވެގެން މިދަނީ. އެހެންނަމަވެސް ވަރަށް ގިނަ މި އެކްސިޑެންޓްތައް ވެސް އޭގެ ސަބަބުން އެބަ ހިނގާ. ދެންމެ ތި ސިރުހާން ފާހަގަކުރި ގޮތަށް އެ ތަނެއްގެ ސައިޒަކާ އެއްވަރަށް ކަންނޭނގެ އެތަނެއްގެ އެއްޗެހިތައް ވެސް ބޭނުން ކުރެވޭނެ. އެހެންތޯ؟ އެހެން އޭގެ ވެސް ކޮންމެސް ކަހަލަ ލިމިޓެއް، ކޮންމެސް ހައްދެއް މި އަންނަން ވެސް އެބަ ޖެހޭ ކަމަށް މި ތި ފާހަގަކުރެވޭ. އަދި ހަމައެއާއެކީގަ މި ޕާކު ކުރާނެ ޕާކިން ބިލްޑިންގްތައް ނަމަވެސް ނުވަތަ އެއަށް ވެސް ކޮންމެސް ކަހަލަ ލުއިތަކެއް އަންނަން އެބަ ޖެހޭ. ހައިތަމް އެބައޮތްތޯ މި ފާހަގަކޮށްލާނެ ކަމެއް؟ މިހާރު ތިޔަ އަނެއް ސިރުހާން ބުނިހެން އަނެއް އަޅުގަނޑަށް ހީވޭ މިސާލަކަށް އަނެއް ކޮންމެ މީހަކަށް ދެ ސައިކަލުގެ ފުރުސަތު ނަގަން ދިނުން ހަމައެކަނި ރަނގަޅުވާނެ ކަންނޭނގެ. މިހާރު ވާގޮތަކީ ގިނަ މީހުން ގެންގުޅޭ ފަސް ވަރަކަށް ހަ ވަރަކަށް ސައިކަލު ވެސް ގެންގުޅޭ. ބައެއް މީހުން. ގެންގުޅޭ ހަމަ. ދެން އޭގަ ދެން މިހާރު ކަލެކްޓަރސް ތިބޭނެތާ ދޯ؟ ކަލެކްޓަރސް ވެސް ތިބޭނެ. އެކަމަކު ދެން މިހާ އަނެއް މި ގައުމު ތަންކޮޅެއް ކުޑަވީމަ އެއްކޮށް އަޅުގަނޑަށް ހީވަނީ އެބަ ޖެހޭހެން ލިމިޓް ކޮށްލަން އެކަން ވެސް. ދެން އެކަމަކު ދެން ކަލެކްޓަރސް ތަފާތު ވިޔަސް އަނެއް އަޅުގަނޑު ގަބޫލުކުރަނީ ޕާކިން ޒޯންސް އިތުރަށް އަނެއް މާލޭ ސަރަހައްދުގަ ނުހެދުނަސް އަނެއް މިހާރު ހުޅުމާލޭގަ ވަރަށް ބޮޑު ތަނުން އެބަ ލިބޭހެން އަޅުގަނޑު ހީވަނީ. ފޭސް 2 އިން ވެސް މި ވިނަރެސް ތަންތާ މަތީގަ ވެސް ހަމަ އޮވޭ ހަމަ ފުދޭ ވަރަކަށް ޕާކިން ސްޕޭސް. އެކަމަކު ވެސް މީހުން ހަމަ ޕާކް ކުރަނީ މަގުގަ ގޮއްސަ. އަނެއް ދެން އެހެން ގައުމުތަކާ ބަލާ ރާއްޖޭގަ އަސްލު ރާއްޖެއަކީ ތަންކޮޅެއް ކުޑަ ގައުމެއް. އެހެމަ އަނެއް އަޅުގަނޑަކަށް ހިއެއް ނޫން އެހާ ދުރަށް ހިނގަން ޖެހޭހެން. އެހެމަ އަނެއް މި އެހެން ގައުމު ތަންތަނުގަ އަނެއް މިސާލަކަށް ވަޒީފާއަކަށް ނިކުންނަން ޖެހޭ މީހުން ގާތްގަނޑަކަށް އަނެއް 2 ގަޑިއިރު ކުރިން ދާނެ. އަޅުގަނޑު އަނެއް ކިޔާލިން ކުރިން ދޯ އާޓިކަލްއެއްގަ 2 ގަޑިއިރު ކުރިން އަނެއް ނިކުންނަން ޖެހޭ ކަމަށް ވަނީ. އެމީހުން ޓްރެއިންގަ ޓްރެވަލް ކޮށްފަ އަނެއް ވަރަށް ވަރަށް ދިގު ދަތުރެއް އެމީހުން ވަޒީފާއަށް ދާން ވެސް. އަޅުގަނޑުމެން ރާއްޖޭގަ އަޅުގަނޑުމެން ކީއްވެހޭ އެހާ ހީވާގި ނުވަނީ ދޯ މިހާރު؟ އެ ކުރީ ޒަމާނުގަ ވެސް ހަމަ މީހުން އުޅުނީ ހިނގާ. ދެން އަނެއް ސައިކަލު މި ނުގެންގުޅޭށެކޭ ނޫން، އެކަމަކު ވެސް ދެން މާ ބޮޑަށް އަނެއް ކަންނެތް ވެވެނީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މި މާލެއަށް ބަލާލާއިރުގަ ވެސް ތި ފާހަގަކުރި ގޮތަށް ކޮންމެ މާ ދުރަކަށް ހިނގާ ދާކަށް ވެސް ނުޖެހޭ. ދެން މީގަ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރާ ކަމެއް މިވެސް އެއްކަލަ. މި މިސާލަކަށް އަދި ތިމަންނައަށް ދެވިދާނެ ހިނގާފަ ވެސް އޮފީހަށް. އެކަމަކު ދަރިފުޅު ސްކޫލަށް ލާން ދާން ވެސް ދާން ޖެހޭ ހުރެފަ. އެހެންވީމަ އެއްކަލަ މި ޕަބްލިކް ޓްރާންސްޕޯޓްގެ ނިޒާމް ވެސް ތަންކޮޅެއް މި ރަނގަޅުވުން ނުވަތަ މިސާލަކަށް ސްކޫލް ކުދިންނަށް ވެސް ކޮންމެސް ގޮތަކުން ބަހުގެ ނަމަވެސް އެކަހަލަ ނިޒާމެއް ގާއިމުވެފަ އޮތުން ވެސް އެވެސް އޭގެ މި ފަސޭހަކަށް ވެދާނެ ކަމެކޭ. އެހެންނޫންތޯ؟ ދެން މި ތި ފާހަގަކުރި ގޮތަށް ބައެއް ފަހަރަށް ޕާކިން ޒޯނެއް މިހެން ހުސްކޮށް އޮންނަ އިރުގަ ވެސް މި ކުރީ ދުވަހު އަޅުމެންނަށް ފެނުނު އެކަހަލަ މި ވީޑިއޯއެއް ވެސް އޮންނަ އިރުގަ ވެސް ހަމަ މަގުމަތީގަ މި ޕާކުކުރަން މަނާ ސަރަހައްދުތަކުގަ ވެސް ބެހެއްޓިފަ ވެސް އެބަ ހުރޭ ތަންކޮޅެއް ބޮޑަށް މިހެން ފަސޭހަ ކޮށްލެވިފަ ވެސް. އެހެންވީމަ އޭގަ ވެސް ހަގީގަތުގަ މި ދެކޮޅުވެސް މި އެބަ އޮތް. އެހެން ނަމަވެސް މީގަ މި ހައްލަކާ ދިމާލަށް ވެސް އެބަ ޖެހޭ ކަންނޭނގެ ދުރާލާ ދާން. އެހެން ނޫން ކަމަށް ވަނީނަމަ ކޮންމެ ދުވަހަކީ ވެސް އެތައް ސައިކަލު މަގުމައްޗަށް އިތުރުވެގެންދާ ދުވަހެއް. އެހެން ނަމަވެސް މަގު ބޮޑެއް ނުއެއްވޭ، ނުވަތަ މި އިތުރެއް ނުއެއްވޭ. އެހެން ނޫންތޯ؟ ދެން މިހާރު ދެން އަޅުގަނޑުމެންނަށް މި ބޮޑުތަކުރުފާނު މަގުގެ މި ބޭރު މަގު އިތުރަށް މި ފުޅާ ކުރެވިގެން މިދާ ދިޔުމުގަ ހަމައެގެން ވެސް ވަރަށް ބޮޑު ލުޔެއް ފަސޭހައިން އެ ސަރަހައްދަށް ލިބިގެން އެބަދޭ. އެހެން ނަމަވެސް މި ވެހިކަލްތަކާ ގުޅުންހުރި މައްސަލަޔަކީ މި މިނިވަންކަމުގެ ވާހަކަ، މިނިވަން ދުވަހެއްގެ މި ވާހަކަ ދައްކަމުން ދާއިރުގަ ހަމަ އޭގަ ހަމަ ޓަޗް ކޮށްލަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ. ދެން މި މައުޟޫގަ މި ވަރަށް ގިނަ ވާހަކަތައް މި ދެއްކިދާނެ. ދެން އެހެންނަމަވެސް މި އަދި އެއް ސުވާލު ކޮށްލާ ހިތްވޭ، މި އަމާން މި ހިތްހަމަ ޖެހޭ މާހައުލެއް ބިނާ ކުރުމަށްޓަކާ ނުވަތަ މުޖުތަމައެއް ބިނާ ކުރުމަށްޓަކާ މި ކޮންމެ ފަރުދަކަށް ކުރެވިދާނެ ކަމަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަމާން މުޖުތަމައެއް ނޫނީ މާހައުލެއް ބިނާ ކުރުމަށްޓަކާ ފަރުދަކަށް ކުރެވޭނެ ކަމަކަށް، ދެން އަޅުގަނޑުގެ ނަޒަރިއްޔާތުން ބަލާފިއްޔާ، އެންމެ ރަނގަޅަށް ކުރެވޭނެ ކަމަކީ، ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުގެ ހައްގު އޮންނަ ފަދައިން ހަމަ އެކަމުގަ އަނެކާގެ ވެސް ހައްގު އޮންނަކަން ގަބޫލުކޮށްގެން ދިރިއުޅުން. އޭރަކަށް އެ އިހުތިރާމް ކުރުމުގެ ބައި ވަރަށް ބޮޑުވާނެ. ކޮންމެ ކަމެއްގަވެސް އެ އިހުތިރާމާ ދެން އެ އޮންނަ ގާނޫނީ އިމުގެ ތެރެއިން ގޮއްސިއްޔާމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަމާން މާހައުލެއް ބިނާ ކުރެވޭނެ. އެހެންމާ މި ތިމާގެ ހައްގެއްވާ ފަދައިން އަނެކާގެ ވެސް ހައްގު ވާނެކަން، އަދި ތިމާގެ ހައްގާ އެއްކޮށް ތިމާގެ ޒިންމާއެއް ވެސް އޮންނަން ޖެހޭނެކަން ގަބޫލު ކުރަން އެބަ ޖެހޭ ނޫންތޯ؟ މިހާ ހިސާބުން މި ދެން އޮތް މައުޟޫއަށް ދިޔުމުގެ ކުރިން އަނެއްކާވެސް ޕްރޮގްރާމް ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލާނަން. ތަހުނިޔާ ހެޔޮއެދުންތައް އަރިސްކުރަން. މިނިވަން ދުވަހުގަ އަޅުގަނޑުމެން ޒުވާނުންގެ ވާހަކަ ދައްކާއިރު ނުވަތަ ޒުވާނުންނާ މާދަމާގެ ވާހަކަ ދައްކާއިރުގަ މިއަދުގެ އަޅުގަނޑުމެން މި އުފާ ކުރަމުންދާ ނުވަތަ އަޅުގަނޑުމެންނަށް މި ހިތްހަމަޖެހުން މި ލިބެނީ އަޅުގަނޑުމެންނަކީ މިނިވަން ގައުމަކަށް ވީތީވެ. މިނިވަން ދިދައެއްގެ ހިޔާ ދަށުގަ އަޅުގަނޑުމެންނަށް ތިބެވޭތީވެ. ސުވާލަކީ މާދަމާ މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހެނީ ކޮން ކަމެއްތޯ؟ ވަކިން ހާއްސަ ގޮތެއްގަ ޒުވާނުންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ އަދި އެކަން ކުރާނީ ކިހިނެއްތޯ؟ ކުރިއަށް މިއޮތް މައުޟޫއަކީ ގައުމުގެ މިނިވަންކަމަށްޓަކާ ޒުވާނުންނަށް ކުރެވިދާނެ ކަންތައްތަކުގެ ވާހަކަ. މާދަމާ ގައުމުގެ މިނިވަންކަމަށްޓަކާ ޒުވާނުންނަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ ކުރެވޭ ސުވާލުގެ ޖަވާބަކީ ވަރަށް ސާފު ޖަވާބެއް. މިއީ ދިވެހި ޤައުމަށް މާޒީގެ ފަތްފުށްތަކުން ދީފައިވާ ޖަވާބެއް. އެންމެ ފުރަތަމަ، އެންމެ ކައިރިން ފެންނާން އޮތް މީލާދީން 1799ގެ މަންޒަރަށް ބަލާލަމާ ހިންގަވާ. އޭރު ދިވެހި ތަޚުތުގައި އިންނެވި އައްސުލްޠާނު މުޙައްމަދު މުޢީނުއްދީނު އިސްކަންދަރު އެއްވަނަޔަކީ ވަރަށް ޒުވާން ރަސްކަލެއް. ތަޚުތުގައި އިންނެވީ ބައްޕާފުޅު އައްސުލްޠާނު ޙަސަން ނޫރައްދީން އެއްވަނަ ޙައްޖަށް ފުރާވަޑައިގަންނަވަމުން ރަސްކަމަށް އިސްކުރެއްވި ދޮށީ ދަރިކަލުންގެ ހައިސިއްޔަތުން. ކޮންމެއަކަސް މި ދަތުރުފުޅުގަ ބައްޕާފުޅު އަވަހާރަވެއްޖެ. އެހެންކަމުން ހިނގަމުން އެދަނީ ޒުވާން ސުލްޠާން މުޙައްމަދު މުޢީނުއްދީނުގެ ރަސްކަން. އޭރު މި ރަދުންގެ ޒަޢާމަތުގަ ހިނގަމުން ދަނީ މާލޭގެ ފަޅު ކޮނުމުގެ ޤައުމީ މަސައްކަތެއް. ރެޔަކީ ހިޖުރައިން 1243 ވަނަ އަހަރުގެ ރަޖަބު މަހުން ހަތެއްވީ ހުކުރު ވިލޭރޭ. މި ހިމޭން ރަސްކަން ސިއްސުވާލަނީ މި ރަދުންނަށް ކަންނަންނޫރު ޢަލީ ރާޖާ ފޮނުވި ފަތްކޮޅަކުން. ކަލޭމެނާ އަހަރެމެންނާ ދެމެދު ވެފައިވާ ޢަހުދެއް އެބައޮތްކަން ކަލޭމެނަށް އަންގަމޭ. މިއީ ޢަލީ ރާޖާ ފަތްކޮޅުގަ އޮތް އިންޒާރުގެ ޢިބާރާތެއް. އެއަށްފަހު ދޭ އިންޒާރަކީ އަންނަނިވި ޢިބާރާތުން ލިޔާ ވާހަކަ. މާލެދިޔޯ ނުވަތަ ދިވެހިރާއްޖެ ވަނީ އަހަރެމެންގެ ރަށްތައް ފަދައިން އަހަރެމެންގެ ޙުކުމުގެ ދަށުގައޭ. ކޮންމެއަކަސް މިހެން ލިޔެ ދެން ހުށަހަޅާ ޝަކުވާޔަކީ މާކުރިން އޭނާޔާއެކު ރާއްޖެއިން ކޮށްފައިވާ ޢަހްދާ އެއްގޮތަށް ޖިޒީ ދައްކަމުން ނުދާ ޝަކުވާޔަކާ ބަހަނާއެއް. މިދެންނެވި ޚުޠޫރަތްތެރި ވަގުތު ޒުވާން ރަދުން ނުހަނު ކެރިވަޑައިގެން އިންނަވާ އޭގެ ރައްދު ޖަވާބު ފޮނުއްވި. އޭގާ ޢަލީ ރާޖާއަށް ދައްކަންޖެހޭ އެއްޗެއް ނެތްކަމަށާ، އެފަދަ ޢަހުދެއް ކުރި ފަރާތަކީ، އެފަރާތުގެ މިލްކުގަ މި ޤައުމު އަދި ޤައުމުގެ ރަށެއްވެސް އެއްފަރާތެއް ނޫން ކަމަށް ވިދާޅުވެ، މާ ކުރިން ކުރި ޢަހުދެއް އޮންނާނީ އެ އެއްޗެއްގާ ސޮއެކުރި ދެމީހެއްގެ ދެމެދުގާ ކަމަށް ވިދާޅުވެ، އެ ފޮނުއްވި ޙިކުމަތުގެ ފަތަކީ ޢަލީ ރާޖާގެ ޝަކުވާގެ މަތީގާ މަލަރު އެޅުއްވި މޮޅު ފަތްކޮޅެއް. މިކަމުން އެނގެނީ، މި ޤައުމުގެ ޒުވާން ސުލްޠާނުން ރަސްކަމުގެ ޒަޢާމަތުގާ ތިއްބަވާ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދަމަހައްޓަވާ ރައްކާތެރިކުރެއްވި މިންވަރު. ތާރީޚީ އެހެން ޙާދިސާއަކަށް ޖެހިލާއިރު، ޒުވާނެއްގެ ގޮތުގާ ހުންނަވާ އުތީމު މުޙައްމަދު ތަކުރުފާނު ޕޯޗްގީޒުންނާ ދެކޮޅަށް ކުރެއްވި ޖިހާދަކީ، އޭގެ ޒިކުރާއަށް އިރު އޮއްސުމެއް ނުވާނެ ޒިކުރާއެއް. މުލީގޭ ޒުވާން ދޮން ޙަސަން މަނިކުފާނު ހޮޅިންނާ ދެކޮޅަށް ކުރެއްވި ޖިހާދަކީ ވެސް އެފަދަ މަތިވެރި ޖިހާދެއް. ހަމަ މި ޞަފުޙާގަ ޒުވާން ޝަހީދު ޢަލި ރަސްގެފާނާ، ޒުވާން ޝަހީދު ޙުސައިން އާދަމް ފަދަ ހިތްވަރުގަދަ ޒުވާނުންގެ ނަންފުޅުތައް ފަވާލެވޭނެ. މިއިން ކޮންމެ ކަމަކުން އެ ހެކި ދައްކަނީ، މާދަމާގެ ޤައުމުގެ މިނިވަންކަމަށްޓަކާ ޒުވާނުންނަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ ސުވާލު ނުކޮށް، މާޒީގެ ސާފު ޖަވާބުން މިއަދުގެ ޒުވާނުން ޢިބްރަތް ލިބިގަނެ، ހިތްވަރު އާކޮށް، ޒުވާނުންގެ ހިތުގާ ވިންދު ޖަހާ ޤައުމީ ލޯތްބަށް ޖޯޝް ގެނައުމަށް. އާދެ، މާދަމާ މި ގައުމުގެ މިނިވަންކަމަށްޓަކާ ޒުވާނުންނަށް ކުރެވޭނެ ކަންތައްތަކުގެ ވާހަކަ. ކޮންމެއަކަސް ގައުމު މިނިވަން ގައުމެއް ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ޒުވާނުންގެ ދައުރު ވަރަށް މުހިއްމު. އަޅުގަނޑާ އެކީގަ ދެ ޒުވާނުން މި ތިބީ ސްޓޫޑިއޯގަ. އަޅުގަނޑު ހިތަށް އަރާ މި ގައުމުގެ މި މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށްޓަކާ މި ޒުވާނުންނަށް މި އަދާ ކުރެވިދާނެ ނުވަތަ ކުރެވިދާނެ ކަންތައްތަކެއް ގޮތުގަ ގަބޫލު ކުރެވެނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑުމެން މިހާރު ޖެހޭނެ އަނެއް މި ގައުމަށްޓަކާ ހަމަ ހިތުން ފުރަތަމަ ލޯބިވާން. ފުރަތަމަ ހަމަ ހިތުން ލޯބިވެގެން ދެން އޭރުން ދޯ އަނެއް މިހާރު ދިވެހި ވަންތަކަން އަޅުގަނޑުމެންނަށް އަނެއް މި އިހުސާސް ވާނީ. އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންގެ ބަސް، ދިވެހި ބަސް ވެސް ވަރަށް ބޮޑަށް އަނެއް މިހާރު ކުރިއަރުވަން އަސްލު. މިހާރު މި ބުނާ އެއްޗަކީ މިސާލަކަށް އަޅުގަނޑު ވެސް ހަމަ ދޭތެރެއަކުން އިނގިރޭސި ބަހެއް ބޭނުން ކޮށްލެވޭނެ. އެއީ މިހާރު އަޅުގަނޑުމެން ކިޔެވި އިރުން ސުރެން ހަމަ އިނގިރޭސި ބޭނުން ކޮށް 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 ދިވެހި ތަންކޮޅެއް ދަށަށް ވެއްޓިފަ އިންނަނީ. އެއީ އިނގިރޭސިއަކީ ހަމަ އެންމެ ޓޮޕްގަ ކަމަށް ގަބޫލު ކުރެވޭނީ. މިހާރު އަޅުގަނޑު ވެސް ވަރަށް ބޭނުންވޭ ދިވެހިން މިހާރު ވީހާވެސް ކުރިއަރަން. އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑުމެންގެ ދެން އަންނަން އޮތް ޖީލަށް ވެސް ދިވެހި މިހާރު ހަމަ އެންމެ ފުޅާކޮށް ދިވެހި މި ބަސް ފަހުރުވެރިކަމާއެކު ކުރިއަށް ގެންދަން. އެކަން މިހާރު ވަރަށް ވަރަށް ދަށްކޮށް އޭތި ދަނީ. އެކަން ރަނގަޅު ކުރެވޭނެ ކިހިނެއް ކަމަށް ގަބޫލު ކުރެވެނީ؟ އަޅުގަނޑުމެން ޖެހޭނެ ހަމަ ދިވެހި މި ސަގާފަތާ، އަނެއް ދިވެހި ބަހާ ހަމަ ވީހާވެސް ބޮޑަކަށް ވަރަށް ކުޑަ އުމުރަކުން ލޯބި ޖައްސަން އަސްލު. މިހާރު މިސާލަކަށް އަނެއް އަޅުގަނޑު ކުރިން ދުވަހު އަނެއް ފެނުނު ނިއުސްއެއްގަ އަނެއް މި މެސީ އަނެއް އިންޓަވިއުއެއްގަ ވާހަކަ ދައްކަނީ މެސީމެންގެ ލެންގުއޭޖުން ހަމަ ދޯ. ދެން އިންގްލިޝުން ހަމަ އެއްވެސް ވަރަކަށް ވާހަކަ ނުދައްކާ. އޭގެން ވެސް އަސްލު ވަރަށް ބޮޑު ނަމޫނާއެއް ފެނޭ. އެހާ މޮޅެތި އަނެއް މި ކުޅުންތެރިން ވެސް އެމީހުންގެ އަމިއްލަ އަނެއް ރަށުގެ ބަހުރުވައިން އެ ވާހަކަ ދައްކަނީ. އެކަމަކު އަޅުގަނޑުމެން ކީއްވެ ހެއްޔޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ދިވެހި ބަސްދެކެ ލޯބި ނުވާންވީ؟ އެއީ އަސްލު ވަރަށް ބޮޑަށް އަނެއް ކުރަން ޖެހޭނެ ކަމެއް. ވަރަށް ކުޑަ އުމުރުން މާ ބޮޑަށް ABCD ވެސް އަނެއް ކުޑައިރުން ސުރެ ބާނީ އެއްޗިހި އެޅުވީމަ ރަނގަޅެއް ނުވާނެ ކަންނޭނގެ. އަޅުގަނޑުމެން ކުޑައިރު ދަސްކުރިހެން އެއްކަލަ ހާށަވިޔަނި ލަވަތައް ވެސް ބޮޑަށް އަނެއް އަޅުވަންވީ ކަންނޭނގެ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ތަންކޮޅެއް ބޮޑަށް އެބަ އެބަ ކުރިޔަށް އެބަ ގެންދަން އެބަ ޖެހޭ. ގައުމުދެކެ ލޯބިވުން އެއްކަމެއް ގޮތުގަ ތި ފާހަގަކުރީ މި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށްޓަކާ. އިތުރު ކަމެއް މި ސިރުހާން އެބައޮތްތޯ މި ފާހަގަކޮށްލަން ބޭނުންވާ؟ ދެން ހައިތަމްގެ އެ ބުނުއްވި ގޮތަށް ހަމަ އެ ކަންކަން ކުރުގޮތަކަށް ބުނާނަމަ މި ގައުމިއްޔަތު. ގައުމިއްޔަތުގެ ތެރޭގަ މިހުރި ކަންކަން އަޅުގަނޑު މިއަށްވުރެ ބޮޑަށް އެބަޖެހޭ ދިރުވާ އާލާކުރަން. މިހާރު ދެން ގައުމިއްޔަތޭ ކިޔާގެން މާއްދާއިން އެބަ ކިޔަވާދޭ ކުދިންނަށް. އެހެންވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ގައުމިއްޔަތަކީ މީ 45 މިނެޓު މިހެން ކިޔަވާދޭ މާއްދާއަކުން ވުރެ ބޮޑަށް އިޖްތިމާޢީ ގޮތުން ވެސް އެކުދިންނަށް ނަމޫނާތަކެއް ދެއްކިގެން އެކަންކަން ކާބަފައިން ކުރެވިގެން ކޮށްފަ ހުރި ގޮތް ދެއްކިގެން އެ ކުދިންގެ ގައިގަ އަށަގެންނެވި ކަންކަން. މިސާލަކަށް ދިވެހި ބަސްއަކީ ގައުމިއްޔަތުގެ އެއް އަސާސް. އެ ދިވެހިން ދިވެހިންނަށް ވަނީ ދިވެހިން އެއްކަމެއް އެއްގޮތަކަށް އެއްވައްތަރަށް އެންމެ ބޮޑަށް ކުރާ އެއްކަމަކީ ދިވެހިން ވާހަކަ ދެއްކުން. އެކަމު މިއަދު ދިވެހިރާއްޖޭގެ ގިނަ ނޫން އަދަދެއް ވިޔަސް މަދުމަދުން މިދަނީ ދިވެހި ބަހަށް ވަރަށް ބޮޑަށް ހަމަ ދުރަށް ޖެހެމުން. އެއްގޮތަކަށް ދިވެހި ނޭނގޭ ކުދިން ވެސް ހަމަ އެބައުޅޭ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ އެ އެއް އަސާސް އެދަނީ ހަމަ ނެތެމުންނޭ މަޑުމަޑުން. ދެން ދެވަނަ ކަމަކީ ދީނު. އަޅުގަނޑަކީ ހުރިހާ ދިވެހިންނަކީ ވެސް ގާނޫނީ ގޮތުން ވެސް ބުނާ ގޮތުން މުސްލިމު. ދެން އެހެން އެކަމަށް ވެސް އެބަޖެހޭ އެކަންކަން ވެސް ދިރުވަން. ކުރުގޮތަކަށް ބުނާނަމަ ގައުމިއްޔަތު ރަނގަޅަށް ދިރުވިގެންނޭ އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ޒުވާނުންގެ ތެރޭގަ ރަނގަޅަށް ދެމެހެއްޓޭނެ. މި ވަރަށް މުހިންމު ވާހަކަތަކެއް ތި ފާހަގަކުރީ. ދެން ކޮންމެއަކަސް އަޅުމެން މިއަދު މިނިވަން ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މި ކޮންމެ އަހަރެއްގެ ވެސް މި ދުވަސް އަޅުމެން އެބަ ފާހަގަކުރަން. ހަގީގަތަކީ އަޅުމެން ގައުމުގެ މިނިވަންކަމަށްޓަކާ ވަރަށް ގިނަ ބަޔަކު ވަރަށް މި ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން މިނިވަން ގައުމެއް ގޮތުގަ ދެން މިއޮތީ. ހަގީގަތުގަ މި މިނިވަންކަމެއްގެ މި އުފާ އަޅުގަނޑުމެންނަށް މިއަދު މި އިހުސާސް ވަމުން ދާއިރުގަ ފަހަރެއްގަ މިނިވަންކަން ނެތްނަމަ ކުރާނެ އަސަރުތައް އަޅުމެންނަށް ބަޔާން ކުރަން ނޭނގިދާނެ. އަޅުގަނޑުމެންނަށް މި ޓީވީތަކުން މި ފެނޭ އެހެން ނޫންތޯ؟ އެ ބައެއް ގައުމުތަކުގެ މީހުން މި އެ ބައެއްގެ މިނިވަންކަމަށްޓަކާ ނުވަތަ ގައުމުގެ ދިރިއުޅުމަށްޓަކާ މި އެ ކުރާ މަސައްކަތް. އެހެންތޯ ކޮންމެ ދުވަހަކު އެ އުފުލާ ތަކުލީފްތައް ނުވަތަ އެ ލިބޭ ހިތާމަތަކުގެ ވާހަކަ އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އެބަ އިވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ﷲގެ އިރާދަފުޅާ އެކީގަ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތަތީވެ އަޅުގަނޑުމެން އެ އިހުސާސް ކުރާކަށް ނުއެއްޖެހޭ. އެހެންނަމަވެސް ޤަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ މުސްތަޤްބަލުގަ ވެސް މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭކަން، އަދި އެކަން ކުރުމަށްޓަކާ ކުރިން ވެސް މި ތިބޭފުޅުން ވެސް ތި ފާހަގަކުރި ގޮތަށް މި ގައުމީ ލޯތްބާ، ގައުމިއްޔަތާ، އެހެންނޫންތޯ ދިވެހި ބަސްދެކެ ލޯބި ކުރުމާ، ދިވެހި ވަންތަކަން ދެމެހެއްޓުމާ، މި ކަންތައްތައް ވެސް ކުރަން އެބަޖެހޭ. ކޮބާތޯ މި ގައުމީ ލޯތްބާ، މި ދިވެހި ވަންތަކަން މި އަންނަން އޮތް ޖީލްތަކަށް ގެނެސްދިނުމަށްޓަކާ ޒުވާނުންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ނުވަތަ ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކަކީ؟ މިހާރު ހަމަ އަނެއް މިހާރު ސުރެން ހުރިހާ މި ޒުވާނުން އެއްކޮށް އަނެއް ކޮމިއުނިޓީ ވައިސްކޮށް އަޅުގަނޑަށް ހީވަނީ މިކަން ޕްރެކްޓިކަލީ އަނެއް މާކެޓް ކުރުން، ހަމަ ޕްރޮމޯޓް ކުރުން. ދިވެހި މިހާރު އަޅުގަނޑު މިހާރުވެސް މި ވާހަކަ ދައްކާއިރު އިނގްލިޝް މި ވާހަކަ ދެއްކެނީ. އެކަމަކު އޭގެ ބަދަލުގަ ތަންކޮޅެއް ބޮޑަށް ދިވެހި އަދިވެސް އިތުރަށް ދިވެހި ބަސްތައް އަނެއް އަޅުގަނޑުމެންނަށް ބޮޑަށް ކިޔާދީ، އަޅުގަނޑުމެން އަދި މިސާލަކަށް އަނެއް ސްކޫލަށް ނުދިޔަ ކަމުގަ ވިޔަސް ހަމަ އަޅުގަނޑުމެންނަށް ވެސް އަދި އިތުރު އަނެއް މި ދިވެހި ބަސް ދަސްކުރާނެ އަނެއް ކްލާސް ނޫނީ ފުރުސަތުތައް އަޅުގަނޑުމެންނަށް ވެސް ދިނުން. ދެން ހަމަ އެއާއެއްކޮށް އެންމެ ކުޑަކުދިން ދޯ، ކުޑަ މި ސްކޫލަށް ދާ ޕްރައިމަރީ ކުދިންނަށް ވެސް އަނެއް ހަމައެކަނި މާކްސް ހޯދަން ނޫން ކަމަށް ސްކޫލަށް ދާން ހަމަ އަނެއް ޕްރެކްޓިކަލީ މި ބަހަށާ، އަޅުގަނޑު މި ދިވެހި ބަހަށާ، މި ސަގާފަތަށާ ހުރިހާ އަނެއް ދިވެހި ވަންތަ ކަންކަމަށް ލޯބި ޖައްސުވަން އަނެއް މަސައްކަތް ކުރުން. ދެން ގަދަކަމުންނެއް ނޫން މި ބުނީ. އެއީ މިހާރު އަޅުގަނޑު ކުރިން ބުނިހެން ގަދަކަމުން މި ޒަމާނު ކުދިންނެއް ނުކުރާނެ ކަމެއް. އެހެންމަ އެ ހަމަ ވަރަށް ލޯބިން ޕްރެކްޓިކަލީ އަޅުގަނޑުމެން އެގްޒާމްޕަލްއަކަށް ވެއްޖެއްޔާ، މިސާލަކަށް އަޅުގަނޑުމެން ވެއްޖެއްޔާ ވާނެ. ރަނގަޅުވާނެ. ސިރުހާން އެބަތޯ ފާހަގަކޮށްލަން؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލެވެނީ އަސްލު ހަގީގަތުގަ މިނިވަންކަމުގެ ރަހަ ބޮޑަށް ލާނީ އަޅުވެތިކަމަށް ފަހު މިނިވަންކަމު ލިބިފަ ތިބި މީހުން. ދެން އަޅުގަނޑު އިރާކޮށްޏާ މިނިވަންކަން މަތީ ދުނިޔެއިން އައިސްސަރެން މުޅި. އެކަމު އަޅުގަނޑު އެބަޖެހޭ އަދިވެސް ބޮޑަށް ކިޔާދިން އަންނަން އޮތް ޖީލްތަކަށް އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް މި މިނިވަންކަން ހޯދާދޭން ކުރި މަސައްކަތްތައް. މިސާލަކަށް ބަލާ އަޅުގަނޑު މިއުޅެނީ ދަންޑަހެލުގެ ރަށުގަ. އެކަމު އެރަށުގަ މި 16 އަހަރު އުޅުންއިރުވެސް އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ސަރަހައްދަކުން ދަންޑަހެލު އެ ރަމްޒުކޮށްދޭ އެއްވެސް ކަމެއް. އޭގެ ބަދަލުގަ އެރަށަށް އަރާ ފައިބާއިރު އަޅުގަނޑުމެންނަށް ފެންނަން އެބަޖެހޭ އެ މަތިވެރި އަބްޠޯލުން ކުރެއްވީ ކޮން ކަމެއްކަން، އެބޭފުޅުން ކުރެއްވި ކަންކަމުން އަޅުގަނޑުމެންނަށް ލިބުނީ ކޮން ފައިދާތަކެއްކަން. ލައްބަ އުތީމު ގަނޑުވަރަށް ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މީ އުތީމު ތިންބެ ނިންދެވި ތަން. ނަމަވެސް އެބޭފުޅުން އެކަން ކުރެއްވި ގޮތް އެތަނުން ވެސް ލިޔުމުން ނަމަވެސް އެ ދާ މީހުންނަށް ފެންނަން އެބަޖެހޭ. އެވާހަކަ ދެކެވެން އެބަޖެހޭ. ދެން އެބުނި ފަދައިން ދިވެހި ބަސްވެސް އަދި މިނިވަންކަން ގެނެސްދެއްވި ގޮތް ނޫނަސް ވެސް ދިވެހި ބަސްވެސް އަޅުގަނޑުމެންނާ ހިސާބަށް އައީ ކިހާ ބޭބޭފުޅުން ކުރެއްވި މަތިވެރި މަސައްކަތުންކަން އަޅުގަނޑުމެން އެބަޖެހޭ އެވާހަކަ ވެސް ދެކެވެން. މިހާރު ދިވެހި ބަސް ކުރިއަރުވަން ދިވެހި އެކަނި ކިޔަވަދީގެން ނުވާނެ، އެ ދިވެހި ބަސް މިހާ ހިސާބަށް ގެންނަން ކުރި މަސައްކަތް ވެސް އަޅުގަނޑު އެބަޖެހޭ ކިޔާދޭން. އެހެންމަ މި އަދިވެސް ބޮޑަށް އެބަ ޖެހޭ މި ވާހަކަތައް ދެކެވެން ވަކިން ހާއްސަ ގޮތެއްގަ ގައުމުގަ ހުރި އަޅުގަނޑުމެން ފަހުރުވެރިވާ ކަންތައްތަކުގެ ވާހަކަތަކާ ނުވަތަ އެ މަންޒަރުތައް ނަމަވެސް، އެ ވާހަކަތައް ނަމަވެސް ތަންކޮޅެއް ބޮޑަށް ދެކެވެން ވެސް އެބަ ޖެހޭ، ފެންނަން ވެސް އެބަ ޖެހޭ، އޭގެ ޒުވާނުންގެ ބައިވެރިވުން ވެސް އިތުރުވާން ވެސް އެބަ ޖެހޭ. އެހެންނޫންތޯ މިކަހަލަ އެކި އެކި މި ފޯރަމްތައް ނުވަތަ ޑިސްކަޝަންސްތައް ވެސް މަޝްވަރާ މޭޒުތަކުގަ ވެސް މި ވާހަކަތައް ގިނަގިނަ ދެކެވެން ވެސް އެބަ ޖެހޭ. އެހެންނޫންތޯ މި ޒުވާނުންގެ ފޯރަމްތައް ވެސް ބޭއްވިދާނެ އެކި އެކި ގައުމީ މިސާލަކަށް އެކި އެކި މި ކަންބޮޑުވުންތަކާ މައްސަލަތަކާ ނުވަތަ ގައުމުގަ ހުރި ފަހުރުވެރިވާންވީ ކަންތައްތަކާ މި އުފާކުރަންވީ ކަންކަމުގެ ވާހަކަތައް ވެސް އޭގެ ދެކޮޅު ވެސް މި ތަންކޮޅެއް ބޮޑަށް މި ޒުވާނުން ވެސް އެ ވާހަކަތައް ދައްކަން ވެސް އެބަ ޖެހޭ. އެހެންނޫންތޯ މި އެކި އެކި ޕްލެޓްފޯމްތައް އޮންނަން އެބަ ޖެހޭ ޒުވާނުންނަށް ވެސް އެކަހަލަ ފުރުސަތުތައް މި ގިނަ ގިނަ ލިބޭނެ ވެސް. އެހެންނޫންތޯ އެވެސް މި އަޅުގަނޑަށް ހަމަ ފާހަގަވީ މިއަދު މި ވާހަކައިގެ ތެރޭގަ ވެސް މިސާލަކަށް ވަރަށް ގިނަ ވާހަކަތައް އަޅުމެންނަށް ދެކެވިގެން ގޮއްސި. އަޅުގަނޑަށް ފާހަގަވީ އެއްވެސް މި ޒުވާނަކު ބޭނުމެއް ނުވާކަން ކޮންމެހެން ގައުމުގެ ތެރޭގަ ވެސް މައްސަލަތައް ވެސް ހުންނާކަށް. އެހެންނޫންތޯ؟ މިސާލަކަށް މި ކުޑަކުޑަ މިސާލެއް ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާ ކޮންމެހެން މަގުތައްމަތީގަ ބާރަށް މި ސައިކަލުތައް ނުވަތަ ވެހިކަލްތައް ދުއްވާކަށް ވެސް ބޭނުމެއް ނުވޭ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މި އެކި ޝައުގު މި ހުންނަ ކުދިންނަށް ވެސް ފުރުސަތުތައް ވެސް އޮންނަން އެބަ ޖެހޭ. އޭރަށޭ މި ކަންކަން މަދު ކުރެވޭނީ. އެހެންނޫންތޯ؟ ހުރިހާ ކަމެއް މިސާލަކަށް މަނާ ބޯޑު އަޅުވައިގެން ނުވަތަ މި ރުޅިއައިސްގެން ވެސް ހައްލެއް ނުކުރެވޭނެ. އަދި ވަރަށް ގިނައިން މި ހައިތަމްގެ ވާހަކައިގަ ފާހަގަކުރި މިހާރުގެ ކުދިން ގަބޫލެއް ނުކުރާނެ އެގޮތަކަށް އެހެން. އެހެންމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ފާހަގަކުރި. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މި ޝުކުރު ދަންނަވަން ޕްރޮގްރާމުގަ ބައިވެރިވެ ތިހާ މި މުހިއްމު ވާހަކަތަކެއް ފާހަގަކޮށްލަދިނީތީވެ. އަދިވެސް އެއްފަހަރު ހަމަ މިނިވަން ދުވަހުގެ ތަހުނިޔާ ދަންނަވަމުން އަދި ބެލުންތެރިންނަށް ވެސް މިނިވަން ދުވަހުގެ ތަހުނިޔާ ދަންނަވަމުން ޕްރޮގްރާމް ނިންމާލާނަން. ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް ދަންނަވަން. މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ، ދިވެހިންގެ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އެހެން ބަޔަކު ނާންނާނެ، އެހެން ގައުމެއްގެ ބަޔަކު ވެސް ނާންނާނެ. ދިވެހިންގެ ދިވެހި ބަސް ދިރުވާ އާލާ ކުރުމަށްޓަކާ ވެސް އެހެން ގައުމެއްގެ ބަޔަކު ވެސް ނާންނާނެ. އެކަން ކުރަން ތިބީ އަޅުގަނޑުމެން ދިވެހިން. އެއީ އަޅުގަނޑުމެންގެ ފަޚުރެއްކަމަށް، ޝަރަފެއްކަމަށް އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. މިއަދު އަޅުގަނޑުމެން އެއީ ފަޚުރެއްކަމަށް، ޝަރަފެއްކަމަށް ދެކިގެން އަޅުގަނޑުމެންގެ ކުޑަކުދިން ވެސް އެގޮތަށް އެ ނަމޫނާގެ ގޮތުގަ ބަލާނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުގަނޑުމެންނަށް މި މިނިވަންކަން މަތީގަ ދެމި ތިބެވޭނެ ކަމަށް، އަދި އަޅުގަނޑުމެންނަކީ ގައުމު ދެކެ ލޯބިވާ، ގައުމު ދެކެ ފަޚުރުވެރިވާ ބަޔަކަށް ވެސް ވާނެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.